চোগর ফানি ঝইজ্যে দে আজিয়ার দিন। সহজ নয়। যিবা ফুরা কওমর নমাইন্দা কোয়াল আর নমাইন্দা হিসাবে মাইনষে বাছি লইয়ে, এরইম্মা নেতা অলর চোগত্তু আজিয়া চোগর ফানি ঝইজ্যে দিয়া, ফুরা দুনিয়ায় হাইন্দে আজিয়া ফুরা দুনিয়ায়। সহজ নয় এত। নেতার চোগত্তুন চোগর ফানি ঝরন, ইয়ান এত ছোড় হাম নয়। দরদ লইয়েরে মহব্বতর সাথে হতা হইয়ে দে। আরাকানর হতা মনত উডি, আরাকানর সেকু, আরাকানর কল্পনা, যন্ত্রণা অন্তরর ভিতরে লাগি নেতার চোগত্তু চোগর ফানি বের। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেন অল। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আরাকানর বাতাস হাইয়ে দে মুসলমানর মাইয়াফুয়া মরতফুয়া। ওই সমস্ত মানুষ অলত্তুন আরাকানর মহব্বত আইতো ন, ছোড ছোড মাসুম বাইচ্চা। আরাকান হইলে ন চিনে, আরাকান হঅ দে ইয়ান হইক্কা হঅ। রেজিস্টার ক্যাম্পত যাই চঅ, আরাকান হইলে ন চিনে দে বহু মুসলমানর মাইয়াফুয়া মরতফুয়া আছে, যারার জন্ম আরাকানত ন, 40 বছর, 30 বছর আগে আইস্যে ফুরান রেজিস্টার ক্যাম্পর ভিতরে। উনি আরাকান উত্তর মিক্কা নে নাকি দইন মিক্কা ইন ন জানে। আরাকানর হালর বাতাস ন হা, জালর বাতাস ন হা, আলর বাতাস ন হা, ধানর বাতাস ন হা, ফল ফ্রুটর বাতাস ন হা। ও দুনিয়ার মুসলমান, এরইম্মা 10 বছরর ভিতরে জন্ম অইয়ে দে আরাকানর রোহিঙ্গা মুসলমানর ছোড ছোড মাসুম বাইচ্চা। আঁই ইতারার হতা অনরার সামনে বয়ান গরির দে ন। ওই সমস্ত আরাকানর মানুষ অলর হতা তুলি ধরিবল্লা চাই, যেই সমস্ত মানুষ অল গুদার মাঝে মাছ যাই বুরাইতো ন দের দে অইলে, আঁর গুদা ন অয় দে অইলে, অনর অংশ ন থাকে দে অইলে, অনর গুদা ন অয় দে অইলে, আল্লার বন্দা মায়ুস ন অইয়ো, ছোড ছোড ফোঁড়ওয়ালা জাল দিয়রে, হালত যাইয়েরে, মাছ চাইয়েরে, ফুজ্জি আইন্দর রিজিকর ব্যবস্থা গইজ্যে না নাকি ন গরে? চুর গরা ন ফরে, ডাহাতি গরা ন ফরে, আরেক ঘরর গুদার মাঝে রাতিয়া ফিনি ঢালা ন ফরে, আরেক ঘরর গুদার মাঝে রাতিয়া থাইল্যান্ড জাল বসা ন ফরে, আরেক ঘরর গুদার মাঝে এরইম্মা জাল মারিয়রে মাছ ধরা ন ফরে। ও গরিব মানুষ অল, যিবাত্তুন কিছু নাই, ইবাল্লা আল্লাহ দিয়া ধরিয়ে দে হাল আছিল নে নাকি ন আছিল? তাহলে শুধু 25শে আগস্টে আঁই এদ্দে অনরে শুধু বড় বড় আওয়াজ দিয়রে ঘরর ভিতরে ঢুকি যন গই। সারা পৃথিবীর মানুষ অলরে, লিডার অল অক্কল যুন আছে, আইসিজে কোর্টর জিম্মাদার অল, হোয়াইট হাউসর জিম্মাদার অল, পুরা পৃথিবীর মধ্যে 56আনত্তুন আরো বেশি মুসলমানর দেশ অলর লিডার অলর সামনে শুধু আওয়াজ দিয়ে দে ন, শুধু বিচার দায়ের গইজ্যে দে ন। ও আরাকানর মুসলমান, যিবা আরাকানর বাতাস হাইয়ো, যিবা আরাকানর ফানি হাইয়ো, যিবা আরাকানর তরকারি হাইয়ো, যিবা আরাকানর হানা হাইয়ো, যিবা আরাকানর এরইম্মা জাল মারিয়রে হালত্তুন মাছ হাইয়ো, গুদার মাছ হাইয়ো, আরাকানর গাছর ফল ফ্রুট হাইয়ো, আজিয়া 25শে আগস্টর দিন যিয়ান চলি গিয়ই, এই দিনর মধ্যে অনত্তুন আরাকানর নিয়ামতর এক্কা গরি অইলে চিন্তা আইয়ন চা। এক্কা গরি অইলে অনত্তুন আজিয়ার দিনর মধ্যে হামাহা ধাক্কা লাগন আছিল। ঠিক। কিন্তু মেরা মোহতরম দোস্ত বুজুর্গ, উইবা হাকিকি আরাকানি, সঠিক আরাকানি, যিবা আজিয়া 25টা আগস্টর মধ্যে নিজর চোগত্তুন চোগর ফানি ঝরাইত ফাইজ্যে, ছোড ছোড মাসুম অল হাঁদের দে দেহা যার, লিডার অল হাঁদের দে দেহা যার, মুনাজাতর সময় খতিব অল ওয়ায়েজ অল হাঁদের দে দেহা যার। ও মুসলমান, আজিয়া এত বড় দিনর মধ্যে যদি তোঁয়ার মুনাজাতর মধ্যে চোগর ফানি ন ঝরে, লিডারে বক্তব্য দিবার সময় হাঁদের দে হালতর মধ্যে অনর চোগর ফানি ন ঝরে, তইলে তোঁয়াত্তুন আরাকানর হনো চিন্তা ফিকির নাই। শুধু 25টা আগস্ট রাইত অই গিয়ই, সকালবেলা 25টা আগস্ট শুরু অইয়ে, রাইত শেষ অইয়ে, মাগরিবর টাইম অই গিয়ে, হদ্দে 25টা আগস্ট খতম অই গিয়ে, ঘরত আই গিয়ে। ইয়ানর নাম কি শুধু 25টা আগস্ট পালন গরা? এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, পর্দানশীন মা বোনেন, এরফরে আরাকানর রোহিঙ্গা মুসলমান অক্কলরে 25টা আগস্টে আরেক্কান তালিম দিবল্লা চার। 1 নম্বর তালিম ফাইয়্যে দে সারা পৃথিবীর মানুষ অলরে, আরাকানর মুসলমান তো উগ্গুয়া মুস্তকিল কওম, যে আলেমও আছে, ডাক্তারও আছে, মাস্টারও আছে, ইঞ্জিনিয়ার আছে, আলেম আছে, হাফেজ কোরআন আছে, ইমাম অল আছে, খতিব অল আছে, ইন বেগ্গুনর ফরিচয় দিয়ে আঁরা উগ্গুয়া মুস্তকিল কওম, মুস্তকিল জাত দে ইয়ানর এক্কান সারা পৃথিবীর হাঁছে জানাই দিয়রে, সারা পৃথিবীর তাকত থাকে দে অইলে বিচার গরিবল্লা এক নম্বর মেসেজ ফোঁছায়, দুই নম্বর আরাকানর বাতাস হায়, আরাকানর ফল ফরুট হায়, খাদ্য হায়, আরাকানর ফানি হায়, আরাকানর জমিনর ভাত হায় দে মানুষ অলত্তুন আরাকানর নিয়ামতর হতা স্মরণ গরাই দিয়ে, সুবহানাল্লাহ। তিন নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, আজিয়া যে 25টা আগস্ট, ইয়ানে আরাকানর মুসলমানরে আরেক্কান তালিম দিবল্লা চার মেরা মোহতরম দোস্ত বুজুর্গ, ইয়ান অইলদে, ও আরাকানর মুসলমান অল, পৃথিবীর হনো ইতিহাসর মধ্যে এন্দিল্লা কিতাবর মাঝে লেখা নাই, যে কিতাবর মধ্যে ফিলিস্তিনর মুসলমান হষ্ট ফার। সারা পৃথিবীর আইসিসি কোর্ট অইতে লইয়েরে সারা দুনিয়ার বড় বড় লিডার অলর হাছে চিঠি ফোঁছাই দিয়ে, সারা দুনিয়ার বড় বড় লিডার অক্কলে বিচার চায়। ও মুসলমান, এ ফিলিস্তিনর মুসলমান অলর হক যুন আছে, উন হনো লিডার অলে লই দিয়ে দে এন্দিল্লা ইতিহাসর মাঝে আজো লেখা ফা ন যা। সুরিয়ার মুসলমান অল, পৃথিবীর যত বড় বড় মুসলিম কান্ট্রি, মুসলিম রাষ্ট্র অক্কল নিজর ওতনত্তুন বাইর গরি দি ফেলাইয়ে, নিজর ওতনর ভিতরে গলিয়রে বদ্দিন অক্কলে হামলা গরেদ্দে, অস্ত্র চালাদ্দে, বিমান হামলা চালাদ্দে, ড্রোন হামলা চালাদ্দে, এরইম্মা ডইল্যা বডইল্যা দজিয়া দেদ্দে। তারফরেও আওয়াজ দের, ছোড ছোড মাসুম বাইচ্চা অক্কল হাঁদেদ্দে দেহা যার। ফিলিস্তিনর ছোড ছোড মাসুম বাইচ্চা অক্কল হাত নাই, ঠেং নাই, ফঙ্গু বনিয়রে হাত ফা বেগ্গুন ধ্বংস অইয়রে মসলা বনিয়রে গইজ্জাদ্দে আছে না নাকি নাই? হাতও নাই, ঠেংও নাই, কিছু ছাড়া মসলা বনিয়রে এ ফিলিস্তিনর মুসলমানর ছোড ছোড বাইচ্চা অক্কল গইজ্জাদ্দে আছে। এরফরে মেরা মোহতরম দোস্ত বুজুর্গ, আফগানিস্তানর ইতিহাস, এন্দিল্লা জুলুম গরনর ফরেও 1 বছর ন, ফুরা 20 বছর ফইজ্জন্ত, 20 বছর ফইজ্জন্ত মুসলমান অক্কলরে দেশ হারা, ওতন হারা গরি, এর ভিতরে বদ্দিন অক্কলে হুকুমত চালায়। আল্লাহ তাআলা এমন তাকতওয়ার বানাই দিয়ে, পৃথিবীর হনো রাজাত্তুন বিচার গরন ন ফরে, হনো কোর্টত্তুন ফয়সালা গরা ন ফরে, নিজর ফার মাঝে ঠেং দিয়রে, নিজর হাতে মেশিন গান চালাইয়রে, এ নিজর আসলি ওতন মাতৃভূমিরে দখল গরিয়রে, এ আসলি ওতনর মাঝে ইসলাম ধর্ম কায়েম গইজ্জে না নাকি ন গরে? এডে হনো বদ্দিন অক্কলে সহযোগিতা গইজ্জে দে আছে না হনো? লিডার অক্কলে হনো মশওয়ারা দিয়রে কৌশল শিখাই দিয়ে দে আছে না হনো? একমাত্র Islamic knowledge, Islamic জ্ঞানর মাধ্যম দি নিজর ফাররে তিয়াইয়রে, নিজর জমিনরে তিয়াই, নিজর কি হদে শুদ্ধর হাতর মাধ্যম দিয়রে, এ বদ্দিন অক্কলর সাথে লড়াই গরিয়রে নিজর আসলি ওতন নিজরে হাসিল গইজ্জে, সুবহানাল্লাহ। ইয়া মেরা মোহতরম দোস্ত বুজুর্গ, ও আরাকানর 40 লক্ষ রোহিঙ্গা মুসলমান অল, অনে সৌদি আরব আছো, সৌদি আরব অনর জমিন ন, অনে মালয়েশিয়াত আছো, মালয়েশিয়া অনর জমিন ন, অনে হিন্দুস্তানত আছো, হিন্দুস্তান অনর জমিন ন, অনে নেপাল আছো, নেপাল অনর জমিন ন, অনে তুর্কিস্তান আছো, তুর্কিস্তান অনর জমিন ন, অনে দুবাই আছো, দুবাই অনর জমিন ন, অনে Australia, Canada, Japan, London, America আছো, ইন অনর জমিন ন। অনর আসলি ওতনর নাম আরাকান, অনর জাতর নাম অইলদে রোহিঙ্গা মুসলমান। তাহলে সারা পৃথিবীর 40 লক্ষ রোহিঙ্গা মুসলমান, সারা পৃথিবীর আনাচে কানাচে মানুষর ঘরে ঘরে, দুয়ারে দুয়ারে জুড়েদ্দে আছে। ও মুসলমান অল, এই 25টা আগস্টর ভিডিও হয়তো অনর দরবারত গিয়ে, লিডার অলর চোখর ফানি হয়তো অনর চোখর ফোকাসর মাঝে ফইজ্জে। ছোড ছোড মাসুম বাইচ্চা অক্কলর হাঁদানি হয়তো অনে জাইন্নো, মুরব্বি অলর, আলেম অলর চোখত্তুন চোখর ফানি ঝইজ্জে দে হয়তো অনে দেইক্কো। ও আরাকানর 40 লক্ষ রোহিঙ্গা মুসলমান, এ আজিয়ার 25টা আগস্টত্তুন আল্লাহ তাআলা অনরে কি তালিম হাসিল গরিবল্লা হয়, আঁরারে এক্কা হঅ। কি অনে যে দেশত আছে, এ দেশর মাঝে বই থাকন, ইয়ান কি আরাকানর 25টা আগস্টর নতিজা? অনে যে দেশত আছন, এ দেশর মাঝে কুরমা ফুলু হাত থাকন, ইয়ান কি 25টা আগস্টর নতিজা? नहीं है, ये 25টা अगस्त की नतीजा नहीं है। আরাকানর 25 আগস্টর নতিজা কি হইত ফারে না? ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, 3 নম্বর যিয়ান আঁরাত্তুন তালিম হাসিল গরা ফরে, ইয়ান অইলদে পৃথিবীর হনো লিডারে, পৃথিবীর হনো আনাচে কানাচর জিম্মাদার অলে, অনর আরাকান, সোনালী আরাকানর জমিনর মালিক বনিবল্লা অনরে মদত ন গরিবো। এ 25টা আগস্টর তেসারা নাম, তৃতীয় নম্বর নাম যিয়ান আছে, ইয়ান অইলদে রক্তর মধ্যে যদি অনর যদি ফোক ন আইয়ে দে অইলে, ম্যালেরিয়ার ফোক ফা ন যা দে অইলে, হালা জন্ডিসর ফোকও যদি ফা ন যা দে অইলে, ও আরাকানর বেজাইল্লা রক্ত, জাইল্লা রক্ত, বেজাল হনো মিশ্রিত অইয়ে দে ন। ও আরাকানর ফরিষ্কার রক্ত অলা মুসলমানর মাইয়াফুয়া মরতফুয়া। আজিয়ার 25শে আগস্টর তেসরা নম্বর শিক্ষা ইয়ান কি হইত ফারনে? ইয়ানর নাম অইলদে অনর রক্ত যুন আছে, উনরে গরম গরিয়রে, কোরআন এদ্দে হাদিসর সহি তরিকারে সামনে দিয়রে, আজি অইতে লইয়রে, একেবারে অনর হক যতদিন হাসিল গরি ন ফারো, ততদিন ফইয্যন্ত অনর রক্তরে ঠান্ডা ন গরিয়রে, অনর রক্তরে কাফের অলর বেফারে গরম গরিয়রে, আর উগ্গুয়া জোয়ান অক্কলরে তৈয়ারি লইয়রে, আরাকানর কাফের অক্কলর সাথে মোকাবেলা গরিবল্লা, লড়াই গরিবল্লা, আজিয়া 25টা আগস্টে অনরে তালিম দিয়ে, সুবহানাল্লাহ। আজিয়া তেসরা নম্বর সবক যিয়ান আছে, ইয়ান অইলদে, যারারে আল্লাহ তাকতওয়ার বানাই দিয়ে, শক্তিশালী বানাই দিয়ে, আঁই এহন যাইবো অইল্লা ন হই, চাইয়ো, এহন দুঁর দিবা চাইয়ো। সময় সমস্ত বিয়াগ্গুন বুঝিয়রে, অনে যে দেশর মাঝে আছন, মুসলমানি দেশ, এই মুসলমান যুন আছে, আরাকানর মুসলমান অক্কলরে হতটুকু সাপোর্ট গরের, হতটুকু মহব্বত গরের। আরাকানর ক্যাম্পর ভিতরে আছে দে রোহিঙ্গা মুসলমান অল, ইনর লড়াচড়া সরকারে হতটুকু মহব্বত গরের, সরকারি বাহিনী অলর হতটুকু মহব্বতর নজর আয়েদ্দে অনর ভিতরে আছে। এই দেশর কমিউনিটি যুন আছে, ইনে অনরে মহব্বত গরের নে নাকি ন গরের? বর্ডারত আছে দে এই বাংলাদেশর সরকার অলে অনরে মহব্বত গরের নে নাকি ন গরের? অনে বাংলাদেশর নিয়ম অনুযায়ী চলন নে নাকি ন চলন? বাংলাদেশর কানুন অনুযায়ী অনে এই জমিন, এই দেশর জনগণর কলবর ভিতরে যদি অনে জাগা ন ফঅ দে অইলে, এই দেশর সরকারি বাহিনী অলর কলবর ভিতরে যদি অনে জাগা ন ফঅ দে অইলে, এই দেশর মন্ত্রী অলর কলবর ভিতরে যদি অনে জাগা ন ফঅ দে অইলে, এই দেশর প্রধানমন্ত্রীর মহব্বত যদি অনে ন ফঅ দে অইলে, ও আরাকানর মুসলমান, অনে যত শক্তিশালী হক না কেন, অনে আরাকানর দেশত যাইয়েরে যুদ্ধ গরনর হনো তরিকা দেহা ন যা। শর্ত, অনর লড়া, অনর আঁডা, অনর মাইনমন্ত, অনর হাফিয়া, অনর লড়াচড়া, সমস্ত বিয়াগ্গুন যে দেশর মাঝে অনে রিফিউজি বইন্যো, দেশিয়ানত্তুন, দেশিয়ানর প্রধানত্তুন, দেশিয়ানর সেনাবাহিনীত্তুন, দেশিয়ানর পুলিশত্তুন, দেশিয়ানত্তুন আর্মিত্তুন, দেশিয়ানর র‍্যাবর কলবর ভিতরে, বিজিবির কলবর ভিতরে মহব্বত গলা ফরিবো নাকি ন ফরিবো? কিয়া? এই দেশর বাহিনী যুন আছে, বিডিআর অইলে বিডিআর, আর্মি অইলে আর্মি, র‍্যাব অইলে র‍্যাব, পুলিশ অইলে পুলিশ, হার এক ডিপার্টমেন্ট অক্কল যুন আছে, বেগ্গুনে সরকারর হাতর মাঝে বায়াত গ্রহণ গইজ্জে দে, এই দেশ বিশৃঙ্খল অদে এন্দিল্লা, এই দেশর কি হয় দে, এই জন্মভূমি ইয়ানর শৃঙ্খলা নষ্ট অদে এন্দিল্লা, কানুন নষ্ট অদে এন্দিল্লা, হনো হাজর মাঝে আঁরা মদত ন গইজ্জুম, এন হইয়রে এই দেশর সরকারি প্রত্যেক বাহিনী, প্রত্যেক বাহিনী বায়াত গ্রহণ গইজ্জে নাকি ন গরে? প্রত্যেক বাহিনী কি গইজ্জে? বায়াত অইয়ে, বায়াত অইয়ে সরকারর হাছে। তইলে অনর লড়াচড়ার মাধ্যম দি যদি দেহের দেখি বাংলাদেশর হনো অবস্থা পরিবর্তন অর, বাংলাদেশর জনগণর ক্ষতি অর, সরকারর ক্ষতি অর, মাতৃভূমির ক্ষতি অর, বাংলাদেশর কি হয় দে সম্পদর ক্ষতি অর, এন্দিল্লা অদ্দে অইলে অনরে ফাক বাহিনী যুন আছে, সেনাবাহিনী, army, RAB, amphibian police সহ, বিডিআর সহ, হনকে অনরে এ অইতে মরণ পর্যন্ত সহযোগিতা গরিবো হনদিন? হনদিন ন গরিবো। তইলে ইয়ান বুঝাইবল্লা চাইদ্দে মানে মোহতরম দোস্ত বুজুর্গ, এহন যাইবল্লা হইদ্দে ন। 25টা আগস্ট আঁই এদ্দে অনরে তেসারা তালিম যিয়ান দিয়ে, তৃতীয় নম্বর তালিম যিয়ান দিয়ে, ও আরাকানর জোয়ান অক্কল যারার শরীলর ভিতরে হনো ভেজাল ছাড়া পরিষ্কার রক্ত আছে, অনরে জিনিসানর তালিম দিয়ে, শুধু ঘরর মাঝে ঘুম যন আয়ের হন ইয়ান ন, 25শে আগস্টর রাইত আই গিয়ই, দিন খতম অই গিয়ই, এহন ঘরর মাঝে আরামর সাথে ঘুম যন, ইয়ানর তালিম দিয়ে দে ন। আজিয়ার চেতনা ইয়ান কলবর ভিতরে রাখি, অনর আসল হক যতদিন হাসিল গরি ন ফারো, ততদিন পর্যন্ত অনত্তুন শরীয়ত মোতাবেক সরকারর নিয়ম বেগ্গুন বুঝিয়রে, আমিরর হতা মানিয়রে, লিডারর হতা মানিয়রে, কোরআন এদ্দে হাদিসরে সামনে দিয়রে যতদিন হক হাসিল গরি ন ফারো, ততদিন ফইয্যন্ত অনত্তুন লড়াত থাকা ফরিবো। সুবহানাল্লাহ। এই জিনিসসানর তালিম দিয়ো জোয়ান অক্কলর রক্তর ভিতরে। এতল্লা মেরা মুহতারাম দোস্ত বুজুর্গ, আরাকানর ফত্যিগুয়া লিডার, ফত্যিগুয়া আলেম, ফত্যিগুয়া মুফতি সাহেব, ফত্যিগুয়া মুহাদ্দিস সাহেব, হর হালতর মাঝে আওয়াজ দিয়ের, ও আরাকানর মুসলমান, আর হতদিন ফইয্যন্ত জঙ্গলর ভিতরে থাকিবা, আর হতদিন ফইয্যন্ত আতির বামর ভিতরে থাকিবা, আর হতদিন ফইয্যন্ত বাঘ ভাল্লুক থাকে দে জাগার মাঝে গুজি থাকিবা, আর হতদিন মানুষর হাঁসর ভিতরে জুরি জুরি থাকিবা? তত্তুন এক্কান দেশ আছে, এই দেশ ইয়ানত যাইবল্লা তুই এক্কা তোর তাকত অনুযায়ী তুই সামনর মিক্কা আঁডা শুরু গর। এন হইলে তহন আঁরা বেগ্গুনত্তু এক্কান সোয়াল আইয়ে দে, হদে আঁরার ভিতরে এত্তেফাক নাই। কি নাই? এত্তেফাক নাই। ইন বেগ্গুনর সোয়ালর জোয়াব এক্কান। সোয়াল, সমস্ত সোয়াল, বউত ডইল্লা সোয়াল অক্কল উডে, আঁরাত্তু অস্ত্র নাই, তরিকা নাই, রাস্তা নাই, এ নাই, সে নাই, বেগ্গুনত্তুন বড় অইলে এত্তেফাক নাই, এত্তেহাদ নাই। কেনে কেনে বেগ্গুন উগ্গুয়া অইয়ান হঅ, এরফর আর দেহা ন যা, এরফর আবার মারামারি চলে, আবার ফুটাফুটি চলে, আবার কি হঅ দে দরবদর চলে। এই এত্তেফাক এত্তেহাদ ন থাকনর হারনে হদে আজিয়া আঁরা আরাকানর রোহিঙ্গা মুসলমান অক্কল দেশত যাইয়েরে নিজর রাইট হাসিল গরি ন ফারি। আসলে মেরা মুহতারাম দোস্ত বুজুর্গ, অনর ভিতরে তাকত থাকিলেও আসলিহায় যদি জোয়ার থাকে দে অইলে, অনর হাতর মাঝে মিসওয়াক থাকে দে অইলে, হাতা কলম বেগ্গুন থাকে দে অইলেও, অনে হনোদিন ফইয্যন্ত জমিনর ভিতরে যাইয়েরে মুসলমানর ধর্ম আবার দুসরা বার আবার এন্তেশার গরি ন ফারিবা। অনর ভিতরে সমস্ত তাকত বেগ্গুন থাকিলেও অনে অতক্ষণ ফইয্যন্ত জমিনর মালিক বনি ন ফারিবা। অতক্ষণ ফইয্যন্ত জমিনর মধ্যে যেদুন সম্পদ আছে, সম্পদর মালিক বনি ন ফারিবা। অতক্ষণ ফইয্যন্ত মসজিদ, মাদ্রাসা, মক্তব, ফুরকানিয়ার সৌন্দর্য চাই ন ফারিবা। অনর ভিতরে বেগ্গুন থাকিলেও অতক্ষণ ফইয্যন্ত জমিন ইয়ানত যাইয়েরে সজিদার মালিক বনি ন ফারিবা, যতক্ষণ ফইয্যন্ত অনরার ভিতরে ভাইয়ে ভাইয়র ভিতরে মুহাব্বত কায়েম ন অয়। সুবহানাল্লাহ। আঁরা বেগ্গুন হই, এত্তেফাক অই যাগই, এত্তেহাদ অই যাগই। এরফরে দেশ লইতে, দেশ ফতহ গইত্তে, দেশ স্বাধীন গইত্তে আসান অইবো। কিন্তু মেরা মুহতারাম দোস্ত বুজুর্গ, হন জিনিস দিয়রে এত্তেফাক অওয়া যা, এত্তেহাদ অওয়া যা, হন জিনিসর মাধ্যম দিয়রে এত্তেফাক অইলে, এত্তেহাদ অইলে, দেশ ইয়ানর মাঝে মানুষ অল যাইয়েরে আরাকানর মুসলমান কামিয়াবি হাসিল গরিত ফারিবো? হন আমলর মাধ্যম দিয়রে এত্তেফাক এদ্দে এত্তেহাদর মাঝে সিমেন্ট গরা দিয়ে ফান শক্ত অইবো, ফাইন গরা দিয়ে ফান শক্ত অইবো? হন আমল্লানর মাধ্যম দিয়রে এত্তেফাক এদ্দে এত্তেহাদ ইবা অদ্দে অইলে হনোদিন ভাঙ্গা ন যাইবো? হন আমলর মাধ্যম? মেরা মুহতারাম দোস্ত বুজুর্গ, কি আমল দিয়রে এত্তেফাক অইলে, এত্তেহাদ অইলে, এত্তেফাক এদ্দে এত্তেহাদ ইবা হনো কিয়ে ভাঙি ন ফারিবো? হন ফাইনর মাধ্যম দি, হন ওয়ারিনর মাধ্যম দিয়রে, হন আডার মাধ্যম দিয়রে লাগাই দেদ্দে অইলে এত্তেফাক এদ্দে এত্তেহাদ ইবারে হনো কিয়ে তছনছ গরি ন ফারিবো? ইয়ান যদি আঁই এদ্দে অনে বুঝিবল্লা চাই, এ অইতে লইয়েরে 1500 বছর আগে অইতে লইয়েরে, আজি অইতে লইয়েরে 1500 বছর আগর ইতিহাস যদি খুলি চাই, আল্লার নবী সাহাবায়ে কেরাম অক্কলর যদি ইতিহাস খুলি চাই, আল্লার নবীর যুগর আগে, আল্লার নবীর আগে জাহিলিয়তর জমানা চল্লিল হালতর মাঝে আল্লাহ পাক রব্বুল আলামিন পৃথিবীর জমিনর মানুষ অলরে তালিম দিবল্লা বুলি এন দুয়া কবিলারে টার্গেট গইজ্জে, এন দুয়া কবিলারে পৃথিবীর মানুষল্লাই সাইনবোর্ড বানাই দিয়ে, যে কবিলা আল্লার নবীর মাধ্যম দিয়রে এমন ফাইন লাগাই দিয়ে, এমন ওয়ারিং লাগাই দিয়ে, এমন আডা লাগাই দিয়ে, একেবারে এর পরবর্তী মুসলমান অক্কলর তাকত বনি গিয়ে। সুবহানাল্লাহ। এন দুয়া মাজমা, এন দুয়া কবিলা, যে উগ্গুয়া কবিলার নাম অইলদে খাজরাজ, আর উগ্গুয়া কবিলার নাম অইলদে আউস। আঁরা কিতাবর মাঝে বেগ্গুনে ফরি আইস্যি, বুখারী মুসলিম শরীফর ইতিহাসর মধ্যে, চারিমিক্কার মধ্যে আঁরা ফরি আইস্যি, কিতাবর মাঝে আছে। এত্তের জমানার মাঝে মদিনার মাঝে দুয়া কবিলা আছিল। হওয়া কবিলা আছে? দুয়া কবিলা। উগ্গুয়ার নাম অইলদে আউস, আর উগ্গুয়ার নাম অইলদে খাজরাজ। হইলে বেকা দেখন না নাম? আউস এদ্দে খাজরাজ দুয়া কবিলা আছিল, বড় বড় কবিলা। ইতারার ভিতরে এমন ঝগড়া, এমন ফিতনা, এমন ফাসাদ। বলে যে কিতাবত লেখেদ্দে এন্ডিল্লা কঠিন আছিল ইতারা। এক ঘরর জানোয়ারে যদি আরেক ঘরর ফইরত্তু ফানি হাইতো, তইলে জানোয়াররে টানি ধরি কেঁচি দিয়েরে জিব্বা হাডি দিবা লাগে। এক্কা এক্কা শক্তিশালী আছিল নাকি বেশি শক্তিশালী আছিল? এক্কা এক্কা গুস্সাওয়ালা নাকি বেশি গুস্সাওয়ালা? এক্কা এক্কা হজিয়া নাকি বেশি হজিয়া? বেশি হজিয়া। এই কবিলায়ে আউস এদ্দে কবিলায়ে খাজরাজ, এই দুয়া কবিলা, তারার ইতিহাস লেখেদ্দে কিতাবর মধ্যে, মেরা মোহতারাম দোস্ত বুজুর্গ, আসলের মধ্যে ইন বেগ্গুন এক কবিলা আছিল, ইন বেগ্গুন এক গোষ্ঠীর আছিল, ইন বেগ্গুন এক মা দে, এক বাফরত্তুন অইয়ে দে গোষ্ঠীত্তুন বাইরে। মেরা মোহতারাম দোস্ত বুজুর্গ, বেগ্গুন এক ফারার আছিল, বেগ্গুন উগ্গুয়া আছিল। তারার ভিতরে এন্দিল্লা নাত্তেফাকি কিয়ল্লা অইয়ে? তারার ভিতরে এন্দিল্লা মারামারি ধরাধরি কেন অইয়ে? মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, কিতাবর মাঝে লেখেদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, আরাকানর মুসলমান অলর ভিতরে গ্রুপ ভিত্তি অই গিয়ে, কয়েক গ্রুপ অই গিয়ে। এক গ্রুপর হারন কি হইত ফারে না বলে? এক কবিলায়ে খাজরাজ এদ্দে এক কবিলায়ে আউসর দুই গ্রুপর মাঝখানে যে ফাটল সৃষ্টি অই গিয়ে, গ্রুপিং সৃষ্টি অই গিয়ে, হারন লেইক্কে দে, তারাত্তুন বলে বেশি সম্পদ আছিল, জাগা জমিন আছিল, মাল দৌলত আছিল। এই মাল দৌলত, জাগা জমিন, সম্পদ ইনর বন্টনর মাঝে বেশকম অইতে যাই, একজন আরেকজনরে মারি হাইতে যাই, এই দুয়া বড় বড় কবিলা আলাদা অই গিয়ে। ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, ফিরকাবন্দি দুনিয়ার জমিনর মাঝে উলামায়ে কেরাম অক্কলর ফিরকাবন্দি ছাড়া যদি হনো জিনিসর মাঝে দলবদ্ধ অই দেহা যার, অনত্তুন বুঝা ফরিবো, এ দলুয়া এক দল আরেক দলরে মহব্বত ন গরা, কয়েক দলুয়া, এর ভিতরে সম্পদর ভাগাভাগি আইগিয়ে, নাউজুবিল্লাহ। অনে হনো অমুক গ্রুপে সম্পত্তিল্লা হজিয়া দিয়ে হই ন ফারিবা, এই গ্রুপে সম্পত্তিল্লা হজিয়া দিয়ে হই ন ফারিবা, এই গ্রুপে সম্পত্তিল্লা হজিয়া দিয়ে হই ন ফারিবা। ফচিম ডাকর গ্রুপে সম্পত্তিল্লা হজিয়া দিয়ে, হন গ্রুপত্তুন সম্পদর মহব্বত আইগিয়ে, অনে ইয়ান হনো ধরি ন ফারিবা। কিন্তু কবিলায়ে বনি আউস এদ্দে বনু খাজরাজর এই দুই গ্রুপর মাঝখানে যে ঝগড়া আইগিয়ে, ইন বলে সম্পদ লইয়েরে লালসি গরনর হারনে ঝগড়া আইগিয়ে। ইয়া মেরা মোহতারাম দোস্ত বুজুর্গ, আঁই এদ্দে অনর ঘরর ভিতরে ফুয়ায়ে গরে এক দল, বাফে গরে এক দল, মা গরে আরেক দল, বইন গরে আরেক দল। এই সমস্ত দলীয় ভাগাভাগি, ইন বেগ্গিনর ইতিহাসর ভিতরে চাইলে সম্পদর লালসে, কিয় টিঁয়ার লালসে, কিয় নাজায়েজ তরিকা লইয়েরে টিঁয়া হামনর লালসে, কিয় নাফাকি তরিকা লইয়েরে টিঁয়ার বস্তা হামনর লালসে, ইন বেগ্গুনত্তুন বলে, উগ্গুয়া বলে ফরিষ্কার জাতির ভিতরে নাত্তেফাকি শুরু অই যাগই, নাউজুবিল্লাহ। কিয়র হারনে? সম্পদ ভাগাভাগির হারনে। এক দল আরেক দলরে হাই ন ফারে, এক দল আরেক দলরে মহব্বত গরি ন ফারে। এক দল আরেক দলর সাথে মিলি যাইলে ইয়ান ইস্তেকামত ন থাকে। ও হক্কানি জিম্মাদার অল, হক্কানি লিডার অল, চোকরে ফরিষ্কার গরি কুরআনর চোক দিয়রে, হাদিসর চোক দিয়রে তালাশ গরি চাইবা। এডে ভিতরে অনে তালাশ গইল্লে ফাইবা, হারামি টিঁয়ার মাঝে ভাগাভাগির হারনে আইজ্জা ইতার হাতর মাঝে অস্ত্র উডি গিয়ে, ইতার হাতর মাঝে অস্ত্র উডি গিয়ে, ইতাত্তুন ইতারে ফছন্দ ন লাগের, ইতাত্তুন ইতারে ফছন্দ ন লাগের। এডে ভিতরে অনে তালাশ গরি চাইলে নাজায়েজ তরিকা লইয়েরে ফইসা ইনকাম গরনর ভাগাভাগি ন বনে দে তল্লাই ফিতক আলাদা অইয়ে। ইন আঁরার ভিতরে, এক ফারার ভিতরে, হদুন মানুষ অক্কলর আতর মাঝে অস্ত্র আইগিয়ে। হাকিকি ভাবে আরাকানর জমিনত যাইয়েরে যুদ্ধ গরিবার নিয়তে, এখলাসর নিয়তে যারা অস্ত্র ধইজ্জে, তারার হতা হইদ্দে ন। এখলাসর নিয়তে যারা নিজর আসলি ওতনরে, আসলি ওতনর মাঝে বদদিন অক্কল লইয়েরে ফাইট খেলাইবল্লা সহি তরিকার মেহনত গরেদ্দে ইতারার হতা হইদ্দে ন। আর হদুনে এত অস্ত্রধারী বনি, ইতারার ভিতরে এমন ফাটল সৃষ্টি, একজন একজনর লই এমন দুশমনি। ও আরাকানর বড় বড় লিডার অক্কল, হক্কানি বড় বড় লিডার অক্কল, একটু খুঁজ খবর তালাশ গরি চ, অনে দেখিবান, অনর দলর ভিতরে নয়, সহি দলর ভিতরে নয়, বাইরর দলর ভিতরে এমন ঝগড়া, ইন্টু কিছু মানুষ, এফারত্তু কিছু মানুষ, এফারত্তু কিছু মানুষ, এমন মারামারি ধরাধরি, ইতারার ভিতরে যদি হাকিকি আরাকানর মুসলমান অক্কলর মহব্বত টান ন থাকে দে অইলে, এন্দিল্লা দলর ভিতরে ফাটল অইয়ে দে অইলে অনে একটু তালাশ গরি চাইবা, তারার ভিতরে কি বিয়ারাম? এই যে আউস এদ্দে খজরজর যে বিয়ারাম, একই বিয়ারাম তারার ভিতরে চলের, নাফাকি তরিকা লই, নাজায়েজ তরিকা লই ইনকাম গইজ্জে দে টিঁয়ার বাকর ন বনে। সহি তরিকায় আরকানত যুদ্ধ গরিবল্লা অস্ত্র ধরেদ্দে, নিজর মাথার ঘাম মেডিত ফেলাই দি ইতারার হতা হইদ্দে নয়। এডে আঁরার নাতি ফুতি অলর ভিতরে এমন কিছু জিনিস সৃষ্টি অই গিয়ই, ইতে কেনে কেনে, কেনে কেনে হালা তরিকা লইয়েরে হালা জিনিস উগ্গা তৈয়ার গরি ফেলায়। উতি উগ্গা তৈয়ার গরি ফেলায় এন্দিলা গরি। ইতারা আরকানর হাঁড়ি উদ্দা ন দেখে হনোদিন, আইস্যে দে ইয়া বাদে, 9 বছর আগে আইস্যে দে ইয়া বাদে হাঁড়ি ইবা ন দেখে, বাংলাদেশত্তু ফারাদে হাঁড়ি ইবা ন দেখে। ইতে এডে আজাদ গরি ফেলার। আর যারা সহি তরিকা লইয়েরে নিজর ওতনর রাইট হাসিল গরিবল্লা চেষ্টা গরের, ইতারা তশকিলত যার, আইয়ের, চেষ্টা গরের, ফিকির গরের, মেহনত গরের, তারার ভিতরে এক ধরনের চেতনা আছে, মহব্বত আছে দেশল্লা। তাইলে মেরা মোহতরম দোস্ত বুজুর্গ, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে যে ইতিহাস লেইক্কে, ও দুনিয়ার মুসলমানর মাইয়াফুয়া মরতফুয়া, জাহিলিয়তর যুগর যে আউস এদ্দে খাজরাজ এদ্দে আউসর দুই গ্রুপর মাঝখানে এত ফাটল সৃষ্টি কিয়ল্লা অইয়ে, কিতাবরা বাইর গরেদ্দে, তারা দুনোজনর দুই গ্রুপর দরমিয়ানর মাঝে সম্পত্তি লইয়েরে এন্দিল্লা, দৌলত লইয়েরে ভাগাভাগি অনর হারনে তারা এমন এক গ্রুপ লইয়েরে আরেক গ্রুপ মারামারি ধরাধরি কায়েম গরি ফেলায়। যে মারামারি ধরাধরি আল্লার নবী ছাড়া পৃথিবীর হনো লিডার অলে বন্ধ গরি ন ফারে। এবার আল্লার নবী রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি সাল্লাম দুনিয়ার জমিনর মাঝে আয়নর ফরে, আল্লার নবী নবুয়ত ফঅনর ফরে যেঁত্তে দাওয়াত শুরু গইজ্জে, মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেরা, আল্লার নবীর নবুয়তর ফরে আল্লার নবী যেঁত্তে দাওয়াত শুরু গইজ্জে, মদিনা শরীফর মধ্যে ফইলা সাতর মাঝে যেঁত্তে দাওয়াত দিয়া শুরু গইজ্জে, কবিলায়ে খাজরজ যিউন আছে, উনে বলে বেগ্গুনে ইসলাম ধর্ম কবুল গরি ফেলাইয়ে, সুবহানাল্লাহ। এরফরে আউস যারা আছে, কবিলায়ে আউস যারা আছে, ইতারাও বেগ্গুনে ইসলাম ধর্ম কবুল গরি ফেলাইয়ে, সুবহানাল্লাহ। এরফরে আল্লার নবী কবিলায়ে আউস এদ্দে কবিলায়ে খাজরজ দুনোজনর মাঝখানে এন্দিল্লা ইত্তেফাক, এন্দিল্লা ইত্তেহাদ বানাই দিয়ে, إنما المؤمنون إخوة فأصلحوا بين أخويكم। আল্লাহ তাআলা এমন মহব্বত তারার ভিতরে গলাই দিয়ে, আল্লার নবী তারারে তালিম দঅনর ফরে তারা দুজনর মাঝখানে এমন মহব্বত কায়েম অইয়ে, ইসলাম ধর্ম কবুল গরনর ফরে কিতাবত লেখেদ্দে, আনসার অলে মুহাজির অলরে আনসার অলে যেন্দিল্লা মদত গইজ্জে, এ আনসার অলর হতা যেন্দিল্লা কোরআনে কারীমর মধ্যে আল্লাহ তাআলা জাগা জাগা বয়ান গইজ্জে, والسابقون الأولون من المهاجرين والأنصار، والسابقون السابقون أولئك المقربون। আগে আগে ইসলাম ধর্ম কবুল গইজ্জে, যারা ইসলামর দাওয়াত ফঅনর ফরে ফরে ইসলাম ধর্ম কবুল গইজ্জে, ইনর ভিতরে কবিলায়ে খাজরজ এদ্দে কবিলায়ে আউস, ইনর হতা বলে আল্লাহ তাআলা কোরআনে কারীমর মধ্যে এই যে সমস্ত মানুষ অলে, যে সমস্ত মানুষ অলে মুহাজির অলরে মদত গইজ্জে, তারার নাম আনসার হইয়েরে লকব দিয়ে আল্লাহ তাআলা। এই কবিলায়ে আউস এদ্দে কবিলায়ে খাজরজ দুনো গ্রুপর মধ্যে আল্লার নবী ইত্তেফাক ইত্তেহাদ গরি দঅনর হারনে এই দুনো গ্রুপে মুহাজির অক্কলরে এন্দিল্লা গরি মদত গইজ্জে, একেবারে তারার নামও ইতিহাসর ফাতার মাঝে আনসার হইয়েরে লেখা থাকিবো, সুবহানাল্লাহ। এমন ইসলামর হামি বনি গিয়ে। তাইলে এই ঘটনা সামনে দিলে আঁরা তিন্নান জিনিস বাইর গরিত ফারি। এক্কান জিনিস অইলো আরকানর 40 লক্ষ রোহিঙ্গা মুসলমান অল, কবিলায়ে আউস এদ্দে কবিলায়ে খাজরজ, এ দুই গ্রুপে হজিয়া দিলে কিয়ল্লা, আবার মিলি ফাইজ্জে কিয়ল্লা, মিলাই দিয়ে হনে ইন বেগ্গুন খিয়াল গরিবা। আজিয়া আঁর দঅনর হালত এন্দিল্লা অই গিয়ই, আরকানর মুসলমানর লিডারও এ সমস্ত জিনিসর সমাধান দিবার রাস্তা ন ফার। বড় মুফতি সাব, বড় মুহাদ্দিস সাব ইনর সমাধান দিবার সুযোগ ন ফার। এমন হজিয়া বাইর গিয়ই, এমন ফাসাদ ফয়দা গিয়ই, বদ্দিন অক্কলে ডাহাইয়রে এ আরকানর গ্রুপ ইন বেগ্গুনরে মিলাই দিবার মতো মৌকা অই যার গই। মুসলমানে মিলাই দিলে হাম নঅর, এন এক্কান তরিকা দেহা যার, লাস্টে যাইয়েরে হনো বদ্দিন অক্কল আইয়েরে মিলাই দিয়া ফরিবো না অনরারে। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, কবিলায়ে খাজরজ এদ্দে কবিলায়ে আউসর দুই গ্রুপর মাঝখানে ঝগড়া কিয়ল্লা অইয়ে? দৌলত সম্পদ উনর ভাগাভাগির হারনে অইয়ে। বাকে ন বনর হারণে। তাইলে বুঝিত ফারিদ্দে, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আঁই এদ্দে অনে যদি ইত্তেফাক, এত্তেহাদর সাথে এই 25শে আগস্টর দিন যিয়ান আছে, ইয়ানর মাঝে নিজর ভেজাল ছাড়া রক্ত যুন আছে, তাজা রক্ত যুন আছে, উনরে গরম গরি আরাকানর রাইট হাসিল গরিবল্লা চাইদ্দে অইলে, 1 নম্বর অইলদে আঁই এদ্দে অনর জেহনত্তুন দৌলত, মাল সম্পদ উনর মহব্বত যিয়ান আছে, ইয়ান বাইর গরি ফেলা ফরিবো। মাল দৌলতর মহব্বত বাইর গরি ফেলা গই। এমন মহব্বত জমি গিয়ই, ইতে মসজিদও বাদ দিয়ে, তবলিগও বাদ দিয়ে, লাখ লাখ টিঁয়ার বুঁদা ফাদ্দে, ইয়াবা ব্যবসায়ী অক্কলে লাখ লাখ টিঁয়া, ইতারাত্তু টিঁয়া ফানি বা, ফানি বা টিঁয়া। টিঁয়া ফানি বা ইতারাল্লা। ইতারা ফাইলে মসজিদও বাঁধি দি ফেলাইবো, না হন, অনে হয় সাই না। টাইলস টাইলস গলাই দি ফেলাইবো। ফাইলে চাই তুয়াই মিক্কে দাওয়াত দি ফেলাইবো। গুরা টাইলস হনিক্কা ধইত্তো ন দিয়ে, একজনে গলাই দি ফেলাই দি। হইলে সবর হাম গরন দেখে না, টিঁয়া হড়া গলাই দে। হাইজ্জা টিঁয়ার কোয়ালত লই আনতে টিঁয়া উন। নাকর মাথাইন্নাত, কোয়ালত, আতর তল্লাত, আঁডু, কি হঅ দে বুজ্জল, ঠেঙর তলা বেগ্গিন বাজাই ফেলার দে কুন দে ফুসা। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ও ফরদানশীন মা বোনাইন অল, নাজায়েজ তরিকা লইয়েরে সম্পদ ইনকাম গইজ্জন দে অইলে, হারামি তরিকা লইয়েরে সম্পদ ইনকাম গইজ্জন দে অইলে, এ সম্পদ উনর লইয়েরে একদিন না একদিন ভাগাভাগির মধ্যে সমস্যা অইয়েরে, আঁই এদ্দে অনর ভিতরে, ঘরর ভিতরে দুই ভাই থাকে দে অইলে, দুই ভাইর মাঝখানে মারামারি ধরাধরি শুরু অইবো। কিয়া? হারামি টিঁয়া ইনর অভ্যাস অইল্লে এন্দিল্লা, শুধু হজিয়া লাগাই দন, মারামারি ধরাধরি শুরু গরাই দন, ইতারার হাম অইল্লে টিঁয়া ইনর। এতল্লা এক কবিলায়ে আউস আর কবিলায়ে খাজরাজর ইতিহাসত্তুন আঁই এদ্দে অনত্তুন তালিম হাসিল গরা ফরিবো। আরাকানর জমিনর মালিক বনিবল্লা মনে হদ্দে অইলে, ও আরাকানর নাজায়েজ তরিকা লইয়েরে হজিয়া দদ্দে মানুষ অল, বাংলাদেশর সরকারে সেপ ফেলাইবার টাইম যার গই, মেরা মোহতারাম দোস্ত বুজুর্গ। পাবলিক অল যুন আছে, গেরামি মানুষ অল যুন আছে, উনে অনরারে ন ফারেদ্দে মেডি কুরিয়রে ফানির মধ্যে হালর দল্লা হালর মধ্যে বাই দিবল্লা। কিয়া? জাগা দিয়ে দে মজলুম হিসাবে মহব্বতর নজরে চাই, যে মানুষ ঘর নাই, তর নাই, বাড়ি নাই, বেগ্গুন থাকনর ফরিও হাতছাড়া গরি ফেলায়। থাকিবল্লা জাগা নাই, ঝরর মাঝে ভিজেদ্দে, ফুঁড়র মাঝে উঁইতো ফরেদ্দে, ফানির মাঝে উঁইতো ফরি মরি গিয়ে দে দেহা যার, বিয়লি মাইয়াফোয়া আঁডি ন ফারেদ্দে, হাইক্কাত গরিয়রে, হাদিরাত গরিয়রে বার গরি আনেদ্দে। আরাকানর মুসলমান অক্কলর এই মজলুমিয়তর হালতুন দেখি বাংলাদেশর মুসলমানর অন্তর নরম অইয়েরে আঁই এদ্দে অনরে জাগা মিলাই দি, এ জাগা ইয়ানত থাকি যদি বাংলাদেশর হুকুমতর মুখালফতি হাজ গরিদ্দে অইলে, বাংলাদেশর পাবলিক অলত্তুন অশান্তি আইয়ে দে এন্দিল্লা হাজ গরিদ্দে অইলে, আঁই এদ্দে অনর জাগা এড়িও নাই, হন জাগাত যাইয়েরে মরা ফরো ইয়ান জানা নাই। এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, আঁই এদ্দে অনর ভিতরে এত বড় বড় ব্যবসায়ী, যে ব্যবসার মিক্কা গেরামি মানুষ অল তাকাই আছে, ও আল্লাহ, এ জাগা ইনর মালিক আঁরা অনর ফরি এন্দিল্লা বড় দোয়ানর মালিক বনি ন ফারি। আয় আল্লাহ, দেশ ইয়ানর মাঝে নাগরিকত্ব অর্জন গরনর ফরেও আরাকানর মুসলমান অক্কলে যেন্দিল্লা গরিয়রে আইক্কাবত্তু রেঙ্গুমত্তু মাল হাডাইয়রে বড় ব্যবসায়ী অর, এই বাংলাদেশর মুসলমান বড় বড় ব্যবসায়ী অক্কল ফইজ্জন্ত চকরে ডঁর ডঁর গরি ফেলার। হদে, আঁরা এডে থাকি বাদে, সিবও আঁরার, ভোটও আঁরার, সরকার আঁরার, হুকুমত আঁরার, পাবলিক আঁরার, রাস্তাও আঁরার, বেগ্গুন আঁরার অনর ফরে আঁরা এত বড় ব্যবসার মাঝে আত দি ন ফারি, ইতারা হন্তু হড় অত্তু ফাল মারিয়েরে এত বড় বড় ব্যবসার মালিক বনি। তাইলে মেরা মোহতারাম দোস্ত বুজুর্গ, অনর ব্যবসা, অনর বেচাকিনা, অনর হানাফিনা, অনর লড়াচড়া, অনর সৌন্দর্য, ইন বেগ্গুনত্তুন যেন বাংলাদেশর মুসলমান যুনে অনরে জাগা দিয়ে জাগা ন আইস্যিল হালতর মাঝে, অনত্তুন হঅর ন আইস্যিল হালতর মাঝে ঢাহাইয়া সিটাইঙ্গা গাড়ি লই লই আইয়েরে, নোয়াখালীত্তুন, ফেনীত্তুন, কুমিল্লাত্তুন, যশোরত্তুন, এন্দিল্লা বাংলাদেশর বিভিন্ন আনাচে কানাচে বিভিন্ন প্রান্তত্তুন মানুষ অল আইয়েরে অনর ঘর থাকিবল্লা ঘরর ব্যবস্থা গরি দিয়ে, ফিঁদিবল্লা হঅরর ব্যবস্থা গরি দিয়ে, হাইবল্লা রিজিকর ব্যবস্থা গরি দিয়ে, আল্লাহর ওয়াস্তে এ মানুষ অলর অন্তরর মাঝে হষ্ট দিয়রে অনে হনদিন হাকিকি মানুষ অই ন ফারিবা, অনে হনদিন অনর রাইট যিয়ান আছে ইয়ান হাসিল গরি ন ফারিবা। রাস্তা ব্লক দি ফেলাইবো, উগ্গা ফুজুলি ফুকুদ্দা আঁডিতে ন দিবো। ফুজুলি ফুকুদ্দা আঁডিতে দি ন ফারিবো। সরকার চাইলে ফারে নাকি ন ফারে? এই বর্ডার যিয়ান দেহা যার, বাংলাদেশর মধ্যে এত সেনাবাহিনী, এত বিডিআর, এত আর্মি, এত র‍্যাব আছে, প্রয়োজনে আনিয়রে বেগ্গিন বারা দিবো, তো অনরে কদম মাইত্তো ন দিবো, চাইলে ফারে নাকি ন ফারে? অ ভাই, ফারে নাকি ন ফারে সরকারে চাইলে? সরকারে চাইলে অনরে ক্যাম্পত্তুন ঘিরাত্তুন বাইর ন ফান গরি ফারে নাকি ন ফারে? তহন না দেহা যায় কিয়ামত হারা হঅ। একদিন যদি বন্ধ গরে, তহন দেহা যায় কিয়ামত। তহন বুঝন যায় আরকানর তামর হতা, আমর হতা, জামর হতা, হাট্টলর হতা, কি হঅদে, এন্দিল্লা ফল ফুরুটর হতা, আলত্তু মাছ চাইদে হতা, এইদিন বুঝন যায়। এতদিন বুঝন ন অইয়ে, আতিক্কা দিন যদি ব্লক দে, মানুষ আজ নেলি ন ফারিবা। হাঁদানি, রাঁদানি, বিলাকে বন্ধ ধরিও মাঝে চেকপোস্ট আছে। সরকার চাইলে অনরে বারা দিয়রে লড়াচড়া গরি ন ফারন ব্যবস্থা গরি দিত ফারে। এতল্লাই মেরা মোহতরম দোস্ত বুজুর্গ, এমন হনো হাজ আতত ন লইবা, এমন হনো হাজর মাঝে উদ্যোগ ন লইবা, এমন হনো হাজর মাঝে কদম ন দিবা, যে হাজ্জান বাংলাদেশর পাবলিক অলে ফছন্দ ন গরে, বাংলাদেশর BDR army, RAB, APBn, police অলে ফছন্দ ন গরে, এন্দিল্লা সমস্ত অবৈধ হাজত্তুন বাঁচি থাকিবা। আমিরর ইশারা অনুযায়ী, খতিব, মুহাদ্দিস, মুফতি সাহেবর ইশারা অনুযায়ী, লিডারর ইশারা অনুযায়ী, অনর তাকত অনুযায়ী, বৈধ রাস্তা দিয়রে, হালাল রাস্তা দিয়রে, যেদ্দুর তৈয়ারি লইবার এজাজত আছে, এদ্দুর তৈয়ারি লইয়রে আস্তে আস্তে মুস্তকিল বনিবা। তইলে রাইট হাসিল গরিবল্লা বেগ্গুনত্তু দিলর মাঝে তমন্না আছে, আরজু আছে। এই রাইট হাসিল গইত্তে মনে হদ্দে অইলে কিয়র জরুরত? এত্তেফাক এত্তেহাদর জরুরত। এত্তেফাক এত্তেহাদ অইতো ন দে এক্কান জিনিস অলর, হয়েক্কান জিনিস অলর ভিতরে এক্কান জিনিসর নাম অইলদে অবৈধ রাস্তা দিয়রে সম্পদ অর্জন গরন। অবৈধ রাস্তা দি কি গরন? সম্পদ অর্জন। অবৈধ রাস্তা দি সম্পদ অর্জন গইল্লে মারামারি উডে দিবার আগে এডে খতম অই যাইবো, গুলি এডে শেষ অই যাইবো। এডে খতম অই যাইবো, আর এডে মারিবল্লা ন থাইবো। এতল্লা মেরা মোহতরম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেরা, কবিলায়ে আউস এদ্দে কবিলায়ে খাজরজর ভিতরে যে মারামারি ধরাধরি, একজনে আরেকজনর কুয়াত্তু ফানি হাইয়ে দে অইলে জানোয়ারর জিব্বা হারি লইতো, অল গলা দিয়রে চোখ বাইর গরি ফেলাইতো। এগানা গুষ্টির ভিতরে, এক ফ্যামিলির ভিতরে এন্দিলা মারামারি ধরাধরি একমাত্র সম্পদর ভাগাভাগির হারনে। এতল্লাই ও আরকানর মুসলমান, অনে হিজরত গরিয়রে বাংলাদেশর জমিনত আইস্যো, ফুইসা হামাইয়রে পাহাড় বানাইবল্লা ন, পাহাড় ফরিমাণ সমান সম্পত্তি জুড়াইবল্লা ন। এই দেশর মাঝে আল্লার নবী মক্কার জমিনত্তু হিজরত গরি মদিনা যাইয়রে, যেরিম্মা নিজর দেশর মাঝে মক্কা শরীফর মাঝে ওয়াফেস আইবল্লা। ইনকাম গরেদ্দে সম্পত্তি উনরে আগে ফানি বানাই ফেলা ফরিবো, জ্বলাই দি ফেলা ফরিবো, জ্বলাই জ্বলাই। তারফরে এত্তেফাক এত্তেহাদর মাঝে বরকত আইবো। এরফরে 2 নম্বর মেরা মোহতরম দোস্ত বুজুর্গ, এত্তেফাক এত্তেহাদ, অমুসলিম থাকা হালতর মাঝে এত্তেফাক এদ্দে এত্তেহাদ অওয়া ন যা। ইতারা আগে জাহিলিয়তর জমানার মাঝে আরেক তরিকা লই আইস্যিল। আল্লার নবী মদিনা শরীফর মাঝে আইয়রে দাওয়াত দঅনর ফরে দুনো গ্রুপ মুসলমান অয়। মুসলমান অনর ফরে আল্লার নবী দুনো গ্রুপর মাঝখানে এত্তেফাক এত্তেহাদ ফয়দা গরি দিয়ে, সুবহানাল্লাহ। এদ্দুরত্তুন আয়াত দঅনত্তুন বুঝা ফরিবো, ফরদানশীন মা বোনেরা, আয়াত দঅনে এত্তেফাক এত্তেহাদ অইবল্লা বুলি চাইদ্দে অইলে, ولا تموتن إلا وأنتم مسلمون। আঁর হুজুরে আঁরারে কিছুক্ষণ আগে আয়াত দঅনরে তালিম দিয়ে, অনে তুতা মরার মতো ন মইজ্জো, কামেল ইমানদার অইয়রে মইজ্জো। কামেল ইমানদার অন ছাড়া কবরর মাঝে ন যাইবল্লা মানা গইজ্জে। ইয়া মেরা মোহতরম দোস্ত বুজুর্গ, কবিলায়ে আউস এদ্দে কবিলায়ে খাজরজ যেন্দিল্লা কামেল মুসলমান অনর ফরে তারার এত্তেফাক এদ্দে এত্তেহাদর মাঝে বরকত অয়। ইয়া আঁরা যারা এত্তেফাক অইয়ুম, এত্তেহাদ অইয়ুম, আঁরাত্তুন সর্বপ্রথম এই কবিলায়ে খাজরজ এদ্দে কবিলায়ে আউসে আল্লার নবীর হতার এত্তেবা যেত্তে গইজ্জে, তারার ভিতরে সীসা হরা প্রাচীন ডালার মতো যেন্দিল্লা এত্তেফাক এত্তেহাদ কায়েম অয়, ইয়া আল্লার নবীর সুন্নতর ইশারা যদি আয়াত দঅনর ভিতরে থাকে দে অইলে এমন এত্তেফাক এদ্দে এত্তেহাদ কায়েম অইবো, পৃথিবীর হনো রাজায়ে ভাঙিতে চাইলে ভাঙি ন ফারিবো। সুবহানাল্লাহ। ইয়ার এত্তেফাক অই গিয়ে, সমাজর মাঝে চাইরগো মানুষ হজিয়ে দিয়ে, আমির সাব আইয়েরে কি গরি দিয়ে, মিলাই দিয়ে ফেলে, একসাথ মিললে মানে লাইগ্যে, এরফরে যাইয়েরে ওবাদে একজনর ঢাক্কা ফাতে জমিকে মাইজ্জে দে কোঁতা এড়াই লই গিয়ে। হদে এনকা অইয়ে, হদে ইতারে চেক গরি চঅ, ইতার তুই আমল কি খারাপ অইয়ে ফাল্লা, দেহা দে ইতার মুখর মাঝে দাড়ি নাই। কি নাই? ইতার মুখত দাড়ি নাই। দাড়ি নাই মানে আল্লার নবীর হতার মাইনমন্ত নাই। আর জন ঢাক্কা ফাতে যার মিক্কা নেলি গিয়ে দৌলতি আই গিয়ে, মারি ফেলাইয়ুম হদে। হদে ইতে এক্কা নেলি গেলি গিয়ে হুজুরে এনগরি মহব্বতর সাথে মিলাই দিল। হদে যাই চঅ। ইতে বিয়া অদ্দে গরি ফেলাই, আইজো মুসলমানি ন গরা। ইতে বিয়া গরি ফেলাই, আইজো কি ন গরা? মুসলমানি ন গরে, আল্লার নবীর সুন্নত আদায় ন গরে। এবার আর জনে হদ্দে, তিনজন, চাইরজনত্তু দুইজনরে ফাইলাম, আর একজন কে কে হদ্দে যেন এলি গিয়ে, তার কাছে ঘুরি যাচ্ছে। হুজুরে হদ্দে, কবিলায়ে খজরজর দে আওসর দরমিয়ানর মাঝে কামেল মুসলমান অইয়েরে ইতারার ভিতরে ইত্তেফাক অই দিয়ে ভাঙি ন ফারে, আনসার অক্কলরে এক নম্বর মদত গরইয়া বনি গিয়ে, সীসা হরাইয়া, কি হদ্দে সীসা হরাই দিয়ে ফান, ওয়ারিং গরাইয়ে ফান, কি হদ্দে লাগাই দিয়ে ফান, কম্পিউটার লই লাগাই দিয়ে ফান, শ্রীনগর ফান গরি ফেলাইয়ে। এহন ইন কেলা ছিরি যার গই, মুহাদ্দিস সাবে মিলাই দিবা, আদতে কে ছিরি যার গই। আদে যাইছ। যাইছ, ইতে ঘরর মাঝে বউ যিবা বিয়া গইজ্জে। হনো কিয়রে ন হইবল্লা বউরে মানা গইজ্জে দে, হনিক্কা ন হইবল্লা, ইতে হনিক্কা ন হইবল্লা মানা গইজ্জে। বউত্তু ডর লাগের আর হুজুরর হাঁছে যাইয়েরে একদিন হইলো, "হুজুর, আঁত্তু অশান্তি লাগের দে। হুজুর, জামাইয়ে হনিক্কা ন হইদে, কিন্তু আঁই ফোঁয়াইত্তে স্বপ্নত দেকি, রাইত্তে স্বপ্নত দেকি বারবার। আঁরে কি উগ্গুয়া আইয়েরে এনগরি হাই ফেলাইতো চা বারবার।" হুজুরে হদ্দে, "কিয়ল্লা, তুই কি আমল গরো?" হচ্ছে, "হুজুর, জামাইয়ে মানা গইজ্জে দে ন হইবল্লা, জামাইয়ে এক্কো ফোঁয়ারে লাগাতার লাগাতার আঁরে তিন তালাক দিয়ে দিয়ে 7 বছর অইয়ে।" তিন তালাক দিতে হ বছর অইয়ে? 7 বছর অইয়ে লাগাতার। তো ইতার এত্তেফাক ন, এত্তেহাদ ন, কি হদ্দে কম্পিউটার ন, কি ওয়ারিং গরা দিতে দোয়ানত্তু আনি ডাবল গরি লাগাই দিলে এত্তেহাদ ইবা থাইবো হনোদিন? এর ভিতরে কি নাই এতল্লা? আল্লার নবীর সুন্নতর এত্তেবা নাই, কুরআনর এত্তেবা নাই এতল্লা। হজন গিয়ে ইয়া? তিনজন গিয়ে। চাইরজনত্তু আর একজন নাই। হুজুরে হদ্দে বলে, ইবা কেল্লা নেলি গিয়ে, গম মিক্কা মানুষর দিকে লাগে। সব সময় মলই অলর ফোঁয়ারে ফোঁয়ারে থাকে। মলই অলর ফোঁয়ারত্তু ছারি ন থাকে, দাড়িও আছে, মাথাত টুপিও আছে, তবলিগে হাডে ফান লাগে। এইল্লা কা? আমা ইবার ইতিহাস চার দে, ইবা তো মলইর ফোঁয়ারে থাকে দে। ইবা যেত্তে আওয়ামর ফোঁয়ারে অই যাগই, তহন ইবা হদ্দে হদ্দে আঁই মলই ন মানি। আল্লায় আঁরে চোখ দিয়ে, বুদ্ধি দিয়ে, আঁই না গরিত ফারি, আঁর বাফর জানাজা আঁই ফরাইত ফারি, মলই কে লাগে? মলইর কদর ন গরে দে, মলইর ইজ্জত ন গরে দে, মলই ন লাগে এন হদ্দে ইয়া। তইলে তার ভিতরে এক্কান আলেম ওলামার নিফরতি আইস্যে মানি সরাসরি রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর নিফরতি তার কলবর ভিতরে আইগিয়ে, নাউজুবিল্লাহ। এত্তেহাদ ইবারে সীসা হরাই দিলে থাইবো হনোদিন আর? হ না, সীসা হরাই দিলে থাকিবো? এতল্লা মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনেরা, এত্তেফাক নাত্তেফাকি অই গিয়ে দে মানুষ, ইন বেগ্গুন কবিলায়ে খজরজ দে, কবিলায়ে আওস যুন আছে ইনরে। আর বলে তিন্ন বড় বড় কবিলা যুন আছে ইন মদত গরি দে। কবিলায়ে বনু কুরাইজা, কবিলায়ে বনু নজির, কবিলায়ে বনু কাইনুকা। এ তিন্ন বড় বড় কবিলা, ইন বেগ্গুনে কবিলায়ে খজরজ দে, কবিলায়ে আওস যুন আছে, উনরে বলে মদত গইত্তো হজিয়া দিবল্লা। তুলা দিতো, কি দিতো? এ তিন্ন বড় বড় গোষ্ঠী উনে এই দুই গোষ্ঠীরে কি দিতো? তুলা দিতো। ওডা আত্তা কি দেখা? মুখে হতা। আত্তা কি দেখা? মুখে হতা ন হইয়ে হজিয়া দিলে, এন্দিলা গইত্তো এই দুই গ্রুপরে, এতল্লাই এই দুই গ্রুপে বিশি হজিয়া দিতো, মারামারি দিতো। ওই তিন গ্রুপে ফিছত্তু ঠেলান দিতো। এর আগে বলে তারা কবিলায়ে বনু কাইনুকা, কবিলায়ে বনু নজির, কবিলায়ে বনু কুরাইজা, এ তিন গ্রুপ ইন বেগ্গুন সহ কবিলায়ে খজরজ, কবিলায়ে আওস, ফাঁচ গ্রুপ বেগ্গুনে বলে হাতরে হাত মিলাইয়েরে এত্তেফাক অইল, এক সময় এত্তেহাদ অইল। আঁরা আর মারামারি ন দিয়ুম, মদিনা শরীফরে যতন গইজ্জুম, হেফাজত গইজ্জুম, ধরাধরি ন দিয়ুম। এন হইয়েরে বলে চাইরো গ্রুপে ইয়ার আগে একবার এত্তেফাক অইল। ফাঁচ গ্রুপ, হ গ্রুপ? এডে ফাঁচ গ্রুপ। ফাঁচ গ্রুপ ইন বেগ্গুনে ইসলাম ধর্ম কবুল গরিবার আগে বেগ্গুন এত্তেফাক অইল, এত্তেহাদ অইল। ও মুসলমান, এই বেগ্গুন এত্তেফাক এত্তেহাদ অনর ফরেও তারার এত্তেহাদর দে এত্তেফাকর মাঝে কেল্লা বরকত ন অয়। ইতিহাস ঘাঁটি চাইলে অমুসলিম হালতর মাঝে এত্তেফাক এত্তেহাদ অইয়ে দে এতল্লা বুলিয়েরে এত্তেহাদর দে এত্তেফাকর মাঝে বরকত ফা ন যা। ইয়া মানে মোহতারাম দোস্ত বুজুর্গ, আঁই ও গ্রুপর, অমুক ও গ্রুপর, অমুক এ গ্রুপর, ইবা ও গ্রুপর, অনে যে গ্রুপর অইবা, ও মুসলমানর মাইয়াফোয়া মরতফোয়া, ফুরা পৃথিবী বেগ্গুন অনরার মিক্কা চাই আছে, ইন বেগ্গুনরে রহবর বানাইয়েরে, আরাকানর নওজোয়ান অল বেগ্গুনর রক্তরে গরম গরিয়েরে, হাতর মাঝে তলোয়ার লইয়েরে, আরাকানর দেশত যাইয়েরে, বদ্দিন অক্কলর সাথে লড়াই গরিবল্লা তৈয়ার রাইক্কে, যে যারা কওমর ইমাম, মুক্তদি অলর ইমাম বইন্যে দে ইমাম অল, ইন বেগ্গুনত্তু মাথা অইতে লইয়েরে ঠেং ফইজ্জন্ত আল্লার নবীর সুন্নতর মুখালফতি জিন্দেগি ন, আল্লার নবীর সুন্নতর মুয়াফিকি জিন্দেগি গরা ফরিবো নাকি ন ফরিবো? সমস্ত বাহিনী অল বেগ্গুন যেত্তে আরাকানর মাঝে মুসলমান যেহেতু বেশি, রোহিঙ্গা জাতি মানি বেগ্গুন মুসলমান জাতি। এ মুসলমান জাতি অলে এত্তেফাক অলিও, এত্তেহাদ অলিও। কবিলায়ে খাজরাজ, কবিলায়ে আউস যেন্দিল্লা মুসলমান অনর ফরে এত্তেফাক, এত্তেহাদ অইয়ার বরকতে, ও মুসলমান, আরকানর মুসলমানর লিডার অল, আরকানর মুসলমানর তলোয়ার অল, তলোয়ার ধইজ্জে দে মুসলমান অল, অস্ত্র ধইজ্জে দে মুসলমান অল, জমিনর মাঝে কদম দিয়ারে ঘাম ফেলাদ্দে মুসলমান অল, মাতেহাত যুন আছে, বেগ্গুনরে হই দিবা, আল্লার নবীর সুন্নত অনুযায়ী জীবন হাডো। তহন দেখিবা, এত্তেফাক, এত্তেহাদ, ইবা ফুরা দুনিয়ার লিডার বানাই দিয়ে দে ন, উগ্গুয়া এক মসজিদর ইমাম সাব বানাই দিয়ে দে, আল্লার নবীর কি হয় দে সুন্নতর বদৌলতে, আল্লার নবীর সুন্নতর মহব্বতর বরকতে, আল্লায়ে পৃথিবীর সমস্ত লিডার হাডিতো চাইলে হাডি ন ফারে ফান গরিয়রে, আল্লায়ে এত্তেফাক ইবারে সীসা ঢালাইয়া, হরাইয়া, এন্দিল্লা মজবুতি রশির মতো বানাই দিবো। সুবহানাল্লাহ। এরফরে মেরা মোহতারাম দোস্ত বুজুর্গ, ফরদানশীন মা বোনাইন অল, 1 নম্বর তরিকা ভাই, সম্পদর মহব্বত বাদ দিয়া ফরিবো এত্তেফাক অইবল্লা। অবৈধ রাস্তা দি অর্জন গইজ্জে দে দৌলতর মহব্বত বাদ দিয়া ফরিবো, সম্পদর মহব্বত বাদ দিয়া ফরিবো। 2 নম্বরর মধ্যে কামেল মুসলমান অওয়া ফরিবো, কামেল ইমানদার অওয়া ফরিবো। আঁর মাতেহাতে যুন আছে, ইন বেগ্গুনরে কামেল ইমানদার, কামেল মুমিন বননর তরগিব দেয়া ফরিবো। এ দুইয়ান আমল ফাইলাম। 3 নম্বরর মধ্যে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লার নবীর যেন্দিল্লা এত্তেবা, আল্লার নবীর হতার আওয়াজর এত্তেবা গইজ্জে, ইয়াও আয়াত দনর ভিতরে হক্কানি আলেম, হক্কানি মুফাসসির, হক্কানি মুদাক্কিক আলেম, মুফতি মুহাদ্দিস সাহেব, যিবার এলম সুন্দর, যিবার আমল সুন্দর, যিবার হতা লই হাজ লইয়েরে মিল আছে, যিবাত্তু দেশর মহব্বত আছে, দেশর জমিনর মহব্বত আছে, কালিমার ঝান্ডা উড়াইবার নিয়ত আছে, যিবা কাফির অক্কলর সাথে লড়াই গরিবল্লা তৈয়ার আছে, এমন হক্কানি আলেম যদি অনরে ডাক দিয়ে দইলে, আওয়াজ দিয়ে দইলে, অনর ডুঁয়া যুন আছে, উনরে বড়িয়রে, কবিলায়ে খাজরাজর দে কবিলায়ে আউসর মতো আল্লার নবীর সামনে যাইয়েরে যেন্দিল্লা উপস্থিত অইয়ে, হক্কানি আলেমরে লিডার বানাইয়েরে ইতারার সামনে যাইয়েরে উপস্থিত অওয়া ফরিবো। সুবহানাল্লাহ। এত চার দোয়ানত বই, তোরারে মিলাই দিলাম, হইলে ন মিলি। চার দোয়ানত্তু বাইর অইবার ফরে ফরে এক্কান হই যাইবে গাড়ি চড়ি। তাইলে এন আওয়াজর এত্তেবা গরা ফরিবো। যে আওয়াজ কুরআন লই মিল হা, হাদিস লই মিল হা, যে আওয়াজ দইয়া আল্লার নবীর সুন্নত তরিকার বিপরীত আমল ন গরে, জাতি অলরে আন্দাইজ্জা রাস্তা ন দাহা, নিজেও আন্দাইজ্জা রাস্তা দিয়রে ন আঁডে, নিজর আমল ভালা, এলম ভালা, আখলাক ভালা, এন্দিল্লা মুদাক্কিক যদি হনো লিডার ফা গিয়ে দইলে, আলেম ফা গিয়ে দইলে, আল্লার নবীর যেন্দিল্লা এত্তেবা গইজ্জে, ও মুসলমান, অনত্তুন যদি এত্তেফাক, এত্তেহাদর সাথে জমিন লইবল্লা মনে হর দইলে, এন্দিল্লা হক্কানি মানুষ অলর এত্তেবা গরা ফরিবো। তহন না, অনর এত্তেফাকর মধ্যে সীসা হরাইয়ার মতো শক্ত অইবো। এতল্লা আল্লাহ হইয়ে, "واعتصموا بحبل الله جميعا ولا تفرقوا." ও মুসলমানর মাইয়াফোয়া মরতফোয়া, আল্লার রশিরে মজবুতর সাথে ধরো, জুদা জুদা ন অইয়ো। জুদা জুদা অন দইলে অনরে বাঘে হাই ফেলাইবো, অনরে শিয়ালে হাই ফেলাইবো, বাঘ ভাল্লুকে হাই ফেলাইবো। অনে জুদা ন অইয়ো, এত্তেফাক এত্তেহাদর সাথে আল্লার রশি যিয়ান আছে, ইয়ানরে মজবুতর সাথে ধরো। আল্লাহ তাআলা কুরআনে কারীমর আরেক আয়াতর মাঝে ফরমার, "ولا تنازعوا فتفشلوا وتذهب ريحكم واصبروا إن الله مع الصابرين." আল্লাহ হদ্দে, ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, অনে হজিয়া ন দিয়ো, ঝগড়া ন গইজ্জো। ঝগড়া গরদ্দে অইলে, হজিয়া দেদ্দে অইলে কেন অইবো? فتفشلوا وتذهب ريحكم. 1 নম্বরর মাঝে যে সমস্ত মানুষ অলে 24 ঘন্টা নাজায়েজ তরিকা লইয়েরে দুঁরাদুঁরি দিয়াত থাইবো, নাজায়েজ তরিকা লইয়েরে হাডাহাডি দিয়াত থাইবো, নাজায়েজ তরিকা লইয়েরে মারামারি দিয়াত থাইবো, মানুষ ইন বলে বেকুব বনি যাইবো, সেলফাদুরা বুজদিলি বনি যাইবো। আল্লাহ কুরআনত হদ্দে, "ولا تنازعوا فتفشلوا." তোঁয়ারা যদি তানাজু গরদ্দে অইলে, টানাটানি দদ্দে অইলে, মারামারি ধরাধরি খুনাখুনি গরদ্দে অইলে, নাজায়েজ তরিকা লই, জায়েজ তরিকা লর হতা হইদ্দে ন। নাজায়েজ তরিকা লই নাজায়েজ সম্পদ অর্জন গরিবল্লা, হারামি জিনিসর ব্যবসা গরিবল্লা, একজনর রাস্তাত্তু আরেকজনরে আঁডিতো ন দর, একজনর বর্ডারত্তু আরেকজনরে উইট্টো ন দর, একজনর ডিয়াত্তু আরেকজনরে ফার অইতো ন দর। এন্দিল্লা হনো নাজায়েজ তরিকা লই যদি সহি তরিকা লই দেশল্লা হাম গরের দিন বাদে, হনো মানুষ যদি হারামি জিনিসর মহব্বত কলবর ভিতরে রাখি যদি হজিয়া দেদ্দে অইলে, ঝগড়া গরেদ্দে অইলে, ফিতনা গরেদ্দে অইলে, فتفشلوا, তোঁয়ারা বেগ্গুন বুদ্ধিহীন বনি যাইবা গই, বুজদিলি বনি যাইবা গই, সেলফাদুরা বনি যাইবা গই। যারা সব সময় হজিয়া দিয়াত থাকে, ইতারার ঘরর মাঝে দরজা মাতিলে ইতে চমকি উডে, ও মারে হনে আইয়ের নে। ঘরর মাঝে হনে কি ফাত্তর মাইজ্জে, ইতে চমকি উডে, ও মারে। কিয়া? ইতার তো ডর আছে দে, ইতে এজনরে মারি আইস্যে দে, ইতারে আর জনে মারের বুলি তারা। উজু দি উইট্টে, এডিও চমকি উইট্টে। চমকি উডে দে হনে? বাহাদুরগিনে চমকি উডে দে নয়। বাহাদুরগিনে গরি থিয়া দে। চমকি উডে দে নয়। চমকি উডে দে ইবা সেলফাদুরা। ইবা বুজদিলি। ইবা আক্কল হারাই ফেলাইয়ে। এতল্লা আল্লাহ কুরআনত হদ্দে, ولا تنازعوا فتفشلوا। তানাজু ন গইজ্জো, টানাটানি ন দিয়ো, ঝগড়া ন গইজ্জো, কেন অইবো? বুজদিলি অই যাইবা গই, বেকুব অই যাইবা গই, বুদ্ধি ছাড়া অই যাইবা গই, সেলফাদুরা অই যাইবা গই। হামেশা হজিয়া দিয়াত থাকিলে, ইবা তো দিলর মাঝে টরফ থাকে, আঁরে হনে মাইত্তে আইয়ে নে, দুঁরাইতে, লড়াইতে আইয়ে নে, আঁই তৈয়ার আছি নে, ইবা বুজদিলি মিক্কা অই যাইবা গই, সেলফাদুরা মিক্কা অই যাইবা গই। এরফর 2 নম্বর ক্ষতি কি অইবো? وتذهب ريحكم। আল্লাহ কোরআনে কারীমের মধ্যে ফরমার, আল্লায় তোঁয়ার তাকত যিয়ান আছে, হেকমত যিয়ান আছে, ইয়ানরে ধ্বংস গরি দি ফেলাইবো, হজিয়া দদ্দে অইলে। মুফাসসিরিনে কেরাম অক্কলে তাফসীর গরের, أي الحكمة والقوة، وتذهب ريحكم র তাফসীর গরের দে, অনর কুওয়ত যুন যা আছে, শক্তি যুন আছে, উন যাইবো। আর অনর তাকত যুন আছে, উন তো যাইবোই যে যাইবোই। অনর ভিতরে এক্কান হেকমত আছে দে ওয়া, হারে কেনগরি দাওয়াত দিবা, হারে কেনগরি আনিবা, হারে কেনগরি তশকিল হারাইবা, হার মারে কেনগরি বুঝাইবা, হার বাফরে কেনগরি বুঝাইবা, যুদ্ধর ময়দানর মাঝে ফুয়াইন দিবল্লা। এই হেকমত যিয়ান আছে, আল্লায় বলে অনত্তুন হেকমত ইয়ান তুলি ফেলাইবো। এবার কেন হইবা? হাইল্লা ফিন্না তোঁয়ার ফুয়া ন দদ্দে অইলে, হজরতর মাঝে আরকানর জমিনত দেখিবা। মাত্তু এক্কা হারাফ লাগিবো নাকি বেশি হারাফ লাগিবো? হঅ না। হনো হতা ছাড়া ওই কি হতা ও এক্কা, আঁর ফোয়াবারে আদর গরিবল্লা সুযোগ দঅ না, মহব্বত গরিবল্লা সুযোগ দঅ না, ফোয়াবারে কিছু হইবার সুযোগ গরি দঅ না। ইয়া হদ্দে কি হাইল্লা ফিন্না হজরতর মাঝে তোঁয়ার ফোয়ারে দেখিবা না হদ্দে অইলে, ইবা কি হেকমতওয়ালা হতা অয় নাকি হেকমত ছাড়া হতা অয়? হেকমত ছাড়া হতা অয়। ولا تنازعوا فتفشلوا وتذهب ريحكم। আল্লাহর কোরআনর তফসির অনুযায়ী, মাঝে মাঝে যদি নাজায়েজ তরিকা লই হজিয়া দদ্দে অইলে, ঝগড়া গরদ্দে অইলে, নাফাকি জিনিস লইয়েরে টানাটানি দদ্দে অইলে, যিয়ত সেইয়র মাঝে মারামারি দর কাফের অলর সাথে ন, যিয়ত সেইয়র মাঝে লড়াই গরাত থাকো, ঝগড়া গরাত থাকো, নাজায়েজ তরিকা লই গরদ্দে ইতারার হতা হইদ্দে, নাজায়েজ তরিকা লই ঝগড়া গরদ্দে অইলে, 1 নম্বরর মাঝে বুজদিলি বানাই দিবো, 1 নম্বরর মাঝে আল্লাহ মানুষ ইবারে এন্দিল্লা সেলফাদুরা বানাই দিবো, 2 নম্বরর মাঝে মানুষ ইবার জবানর হেকমত যিয়ান আছে ইয়ান তুলি লই ফেলাইবো। ইতার হতা সমাজর হনো মানুষত্তুন মিষ্টি ন লাগিবো, মজা ন লাগিবো। 2 নম্বর, তোঁয়ার কুওয়ত যিয়ান আছে, পাওয়ার যিয়ান আছে, ইয়ান খতম অই যাইবো। এন্দিল্লা তানাজুর মাধ্যম দি মানুষর হেকমত নষ্ট অই যাইবো, মানুষর তাকত শক্তি নষ্ট অই যাইবো। এতল্লা আল্লাহ হর, ولا تكونوا كالذين تفرقوا واختلفوا من بعد ما جاءهم العلم। ও দুনিয়ার মুসলমানর মাইয়াফোয়া মরতফোয়া, ওই সমস্ত মানুষ অলর মতো তফররকি এখতিয়ার ন গইজ্জো, ওই সমস্ত মানুষ অলর মতো জুদাই এখতিয়ার ন গইজ্জো, যে সমস্ত মানুষ অলে দুনিয়ার জমিনর মধ্যে কোরআনর আয়াত ফঅনর ফরেও, হাদিসর দলিল ফঅনর ফরেও, উল্ডি গিয়ই দে, আলাদা অই গিয়ই দে, ছিরা অই গিয়ই দে, জুদা অই গিয়ই দে, কোরআনর আয়াত ন মানে, কোরআনর আয়াত বুঝাই হইলেও ন মানে, হাদিসর তরজমা বুঝাই হইলেও ন মানে, এন্দিল্লা মানুষর মতো তোঁয়ারা তফরিক এখতিয়ার ন গইজ্জো। তইলে আল্লায়ে কোরআনে কারীমর এই হয়েকগুয়া আয়াতর মধ্যে, ফত্যিকগুয়া আয়াতর মধ্যে আল্লাহ বুঝাই দে, তোঁয়ারা ফিরকাবন্দি ন অইয়ো, ফিরকাবন্দি অদ্দে অইলে তোঁয়ারার ভিতরে এন্দিলা এন্দিলা মশাকিল অক্কল চলি আইবো। যদি এত্তেফাক এত্তেহাদ অইবল্লা চঅদ্দে অইলে 1 নম্বরর মধ্যে তোঁয়ারাত্তুন কি হঅদে অবৈধ রাস্তা দি সম্পদর মহব্বত বাদ দিয়া ফরিবো। 2 নম্বর, কামেল মুমেন, কামেল মুসলমান, সুন্নি মুসলমান, অর্থাৎ আল্লাহর নবীর সুন্নতর এত্তেবা গরিয়া মুসলমান অওয়া ফরিবো। 3 নম্বরর মধ্যে সহি স্পিকারর আওয়াজর এত্তেবা গরা ফরিবো। ইন বেগ্গুন আইয়েদ্দে অইলে ওই এত্তেফাক এত্তেহাদ ইবার মাঝে সীসা ঢালাই দিয়ে ফান কি অইবো? শক্তিশালী অইবো। আঁরার এত্তেফাক এত্তেহাদ ইন সীসা ঢালাই দিয়ে ফান শক্তিশালী অউক। ইয়ান 25টা আগস্ট ফালন গইজ্জে দে আরকানর সমস্ত রোহিঙ্গা মুসলমান অক্কলে চাআ না নাকি ন চাআ? হঅ না যে? আরাকানর 25 আগস্ট ফালন গইজ্জে দে রোহিঙ্গা সমস্ত মুসলমানর যুবক যুবতী, মাইয়াফুয়া মরতফুয়া অল, যারার দিলর মাঝে দেশর মহব্বত আছে, ইন বেগ্গুনে আরাকানর সমস্ত গ্রুপ ইন, সমস্ত দল অল, সমস্ত মুজাহিদ, সমস্ত অস্ত্র ধইজ্জে দে, সমস্ত তলোয়ার ধইজ্জে দে, সমস্ত মানুষ বেগ্গুন এত্তেফাক এত্তেহাদ এমন ভাবে অন, সীসা হরাই দিয়ে ফান, ছিঁড়লে ছিঁড়া ন ফান, ছিট্টে যাইলে ছিঁড়া ন ফান, বাড়ি মাইল্লে ভাঙা ন ফান, এন্দিল্লা মজবুতর সাথে এত্তেফাক এত্তেহাদ অইবল্লা চার নাকি ন চার দে? এত্তেফাক এত্তেহাদ অইবল্লা চার দে অইলে তিন্নান হতা হই দিন মাথাত রাকা ফরিবো। এডে যদি আঁই বাফ অনর ফরো ফুত, মাইনষে এক্কান ন দেকে ফান গরি গরিস না, গইল্লে তুই বাফে মদত গরে দে ইয়াবা ব্যবসা গরিবল্লা। বাফর সাপোর্ট, বাফে মদত গরে দে। আবার এনে কি তুলি যা কইছ না? ও ফুত, আঁই নামাজ ফইত্তো যাই দে। আগে এক্কান ঘরত গলাই দিয়া গই না। বাফে তো ঘরত গলাই দিয়া আইস্যে। বাফে জানে ইন কি জিনিস, হালা ইছা নাকি ইছা মাছ। বাফে বেগ্গুন জানে। তো সুদ্দর বাফে যদি হালা ইছা মাছর দে, ইছা মাছ নাকি বেগ্গুন জানি বাদে মদত গরে দে অইলে, এত্তেফাক আর আইবো? আর 25 আগস্টর মাঝে উজুর দি দিলে আফান কি অইবো? 25 আগস্ট মানি হালা দিন হইরে গুজরি গরত আইজন গিয়ান নয়। 1 নম্বর কি হইয়ি যে? আরাকানর জাতুন মুস্তকিল জাত, engineer, doctor, master, দক্তর, হাফেজ, আলেম, মুফতি, মুহাদ্দিস, সমস্ত বেগ্গুন অলা উগ্গুয়া জাতি, মজবুত জাতি। এ জাতিরে বাস্তবে জুলুম গরি নেলাই দিয়ে দে ইয়ান, ফুরা দুনিয়ার তাকত তাকত দিলে অনরার হাছে দরহাস্ত, অনরা তাকত লই মিলাই দেন। ফইলা নম্বর ইয়ান। 2 নম্বর কি হইয়ি যে? আরাকানর ফত্যেকগুয়া মানুষ অক্কলর দিলর ভিতরে আরাকানর নাজ নিয়ামতর খেয়াল আইয়ন। 3 নম্বর, ফত্যেক জোয়ানর অন্তরর ভিতরে, শরীরর ভিতরে যে ভেজাল ছাড়া রক্ত, যে রক্তর মধ্যে কি হয় দে ম্যালেরিয়ার ফুকা ন ধরে, আর হালা জন্ডিসর ফুকা ন ধরে, এন্দিল্লা তাজা রক্ত দিয়রে এক কুমতে যতদিন আরাকান দেশ অর্জন গরিত ন ফারে, হাসিল গরিত ন ফারে, কলিমার ঝান্ডা, কলিমার বউটা, কলিমার পতাকা গাড়িত ন ফারে, উড়াইত ন ফারে, ততদিন ফইয্যন্ত এই যুবক অলর রক্ত ঠান্ডা অন নয়, এই যুবক অলর রক্ত গরম রাখন, ইয়ান অইলদে তেসারা নম্বর 25 আগস্ট ফালন গরনর মানা। এতল্লাই লিডার অলে বড় বড় আওয়াজ দি কি হইয়্যে, ও বাজি অল, ফুরা দুনিয়ায়ে আরাকান দেশ লই দিবো দে নয়। আরাকানর মুসলমান অক্কলত্তু নিজর জমিনর মাঝে কদম দিয়রে তাকতওয়ার বনি নিজর রাইট নিজত্তু হাসিল গরা ফরিবো, হনিক্কা লই ন দিবো। এই সেপ্পে বাজি অল, আজিয়া যেহেতু অনরা বেগ্গুনে 25 আগস্ট ফালন গইজ্জন, এই 25 আগস্টর দুইয়ান তিন্নান তর্জমা অনরার সামনে আঁই পেশ গইজ্জি। ইন যদি গম লাগে দে অইলে আমল গরিয়রে জোয়ান অক্কলরে তরুতাজা রাখি, ওই যে সুন্নতর মুখালফতি ন ফান, আল্লার নবীর সুন্নতত্তু দূরে ন যা ফান, সুন্নতত্তু দূরে যাইলে হাম ন অইবো। 25 আগস্ট আইলে একবার ন, আরো 25 বার ফালন গইল্লে হাম ন অইবো। কিন্তু 25 আগস্ট ফালন গরা বর্তমান সময়র সুন্নি অলে জশনে জুলুস, কি হয় দে ঈদে মিলাদুন্নবী ফালন গইজ্জে ফান রাইত 12টা বাজে। ইতারার মহব্বত বলে রাইত 12টা বাজে ফইয্যন্ত। 12ই রবিউল আউয়ালর হদ্দুর ফইয্যন্ত? রাইত 12টা ফইয্যন্ত। আর আঁরা অনে 25 আগস্ট ফালন গইজ্জি, দিন সকাল অইতে লইরে দুইটা 12টা ফইয্যন্ত, খালাস, ঘরত আইগি। উইতারা যেন ঘরত গিয়ে কিছু ছাড়া, বুইজ্জন, এসাদ হাইন্দে রাইন্দে, গাঁজা খাইয়ে, মদ খাইয়ে, মাথাত ঢুলাইয়ে, উঁত উঁত এসাদ মাইজ্জে, এরফর হড়ে গিয়ে, ঘরত গিয়ে। এ আঁরা অনে কি হাইন্দে রাইন্দে, আরাকানর মহব্বত দিলর মাঝে আইন্নে ঢুকাইয়ে, এরফর ঘরত আগিয়ে, খালাস। উইতারা যেন খালাস অই গিয়ে 12 মাসল্লা, কুমতো, ইতারা কুমতো আগামী 1 বছর 12 মাসল্লা খালাস অই গিয়ে। এ 12 মাস বাদে আবার জিয়াত অইবো। এইল্লা অইলে 25 আগস্টর হনো দাম আছে? এদুন হষ্ট গরি 25 আগস্ট ডিমান্ড গইজ্জে, এদুন হষ্ট গরি ফালন গইজ্জে, ইবার হনো তর্জমা থাকিবো? এই ইবার তর্জমা থাকিবল্লা 1 নম্বর, অনত্তুন ইয়ান খেয়াল রাকা ফরিবো, ফুরা ওয়ার্ল্ডরে জানাইয়ে, উগ্গুয়া মুস্তকিল জাতি, ইবাত্তু ভাষা আছে, ফরা আছে, লেখা আছে, হাফেজ আছে, আলেম আছে, মুফতি আছে, মুহাদ্দিস আছে, মাস্টার আছে, ডাক্তার আছে, ইঞ্জিনিয়ার আছে, দক্তর আছে। আরে শুধু দক্তর নয়, এমন বৈজ্ঞানিকও ক্যাম্পর জমিনর মধ্যে তৈয়ার অইয়্যে, যিবা দুনিয়ার হনো সহযোগিতা ছাড়া নিজে নিজে বিমান চালায়, নিজে নিজে বিমান বানায়, বিমান চালাইত ফারে, সুবহানাল্লাহ। ন দেখো? এই যে বিমান তৈয়ার গরি কি চালাই দে? বিমান চালাই দে রোহিঙ্গা ফোয়াইন্দর ভিতরে আছে। আল্লাহ এন্দিল্লা ইঞ্জিনিয়ার তৈয়ার গরে এর ভিতরে। তাইলে ইবা উগ্গুয়া মুস্তকিল জাত, বেমুস্তকিল ন বনিও। ইবা উগ্গুয়া মকসদি জাত, বেমকসদি ন বনিও। 2 নম্বর, এই যে সময় সময় অনত্তুন অনরা হাইতো লাইগ্যো, ভালা ভালা হাইতো লাইগ্যো, দুরুস কুরা, দামি দামি কি হয় দে, মাছ কিনি আনি, গোস্ত কিনি আনি হাইতো লাইগ্যোন, হাইয়েরে চাইয়ো আরাকানর হালর মাছর হতা ফরাই ফেলাইবা। হাইয়েরে চাইয়ো আরাকানর দেশি কুরার হতা ফরাই ফেলাইবা, ফার্মর কুরা হাইতে হাইতে। এডিয়ার ফার্মর তেলাপিয়া হাইতে হাইতে আরাকানর হয়তো গুদাম মাঝে এজালার মাছ উড়ি যেতো জাপানি মাছ, উনর হতা ফরাই ফেলাইবা চাইয়ো। এই ইনরে ইয়াদ গরন। ইনরে ইয়াদ গইল্লে দেশর ইয়াদগারি আইবো, দেশর লাই মহব্বত আইবো, দেশর মাঝে, দেশত যাইবল্লা আরজু আইবো, দেশত যাইবল্লা দৌলতর মহব্বত বাদ দিয়োরে দেশর মহব্বত, ইমানি মহব্বত কায়েম অইবো। আর বাদ বাকি জোয়ান অক্কল তো হামেশা সতর্ক, হুঁশিয়ারি থাকন চা। বদদিন অক্কল হনদিন দেশ লই ন দিবো। এই জোয়ানর রক্তর মাধ্যম দিয়োরে দেশ কায়েম অইবো। যেন্দিরে সারা পৃথিবীর মধ্যে জোয়ান অক্কলে সমস্ত স্বৈরাচাররে দূর গরিয়োরে, জোয়ান অক্কলে নিজর হাতর মাঝে ক্ষমতা রাখিয়োরে নিজর দেশরে ফরিষ্কার বানাইত ফারে। ইয়াইয়ো মেরে মোহতরম দোস্ত বুজুর্গ, আরাকানর নওজোয়ান অক্কল বেগ্গুনত্তে ইত্তেফাক এত্তেহাদ অইয়োরে, বুড়া মানুষর হতা বাদে হন, বুড়া মানুষ বুড়া অই গিয়ে হন, চোখ গানত গলি গিয়ে, চোখত্তুন কেতুর আইয়ের, চোখর বং কি হঅদে ফাগি সাদা অই গিয়ে, দাড়ি সাদা অই গিয়ে, মাথার চুল সাদা অই গিয়ে, ইবার আকল আস্তে আস্তে নষ্ট অই যারগই, ইবা হজ্জি গইলে নইলে আঁরে হাইল্লা ফইন্না এডে হবরস্থানত রুই দি ফেলাইবো, আঁত্তু এইল্লা চিন্তা গরা ফরে। গইলে দুরাংশ গরে দে চিন্তা, আরে, কি গইল্লাম, হারাই ফেলাইলাম, যাইত ফারিবা নে? আঁরার হালত লই আঁরা যাইত ফাইজ্জুম দে ন দেখির, আন হন নাকি ন হন? কে মুরব্বি অলে বুঝে হালত হন্দিলা অইবো দিন। এতল্লাই এহন ফার্টিন বাদ দি নতুন জোয়ান অক্কল জ্বালা জ্বালা ফত্যেক জনত্তুন হারামি জিনিসত্তু বাঁচি, আল্লাহর নবীর সুন্নতর এত্তেবা গরিয়োরে এত্তেফাক এত্তেহাদর সাথে নিজর ওতনল্লা ফিকির গরন। মনে হইলে 20 দল অন গই, কিন্তু বেগ্গুনর ফিকির যদি এক্কান অ, 20 দল অইলেও ফিকির যদি এক্কান অ, সহি তরিকার রাইট হাসিল গইজ্জুম দে ফিকির অদ্দে অইলে, আসলে এত অত দল ভাঙার দিক্কা লাগেদ্দে, ভাঙা নয়। ইতারার মকসদ যদি এক্কান অদ্দে অইলে, হারামি জিনিস ইনকাম গরন ন থাকেদ্দে অইলে, হারামি জিনিস অইলে হজিয়া দন ন থাকেদ্দে অইলে, আসলে বেগ্গুনর ভিতরে ইত্তেফাক এত্তেহাদ আছে, আলহামদুলিল্লাহ। আল্লাহ আঁরার ফুজ্জিয়ান অক্কলরে আল্লাহ কোরআনর মাঝে ইত্তেফাক এত্তেহাদ থাকিবল্লা হই। ইত্তেফাক এত্তেহাদ থাকিলে আল্লায়ে এমন রহমত বর্ষিত গরে, এমন রহমত নাজিল গরে, যে রহমতর ছায়ার তলে থাকি অনে কুমতে জন্নতর সার্টিফিকেট লই দুনিয়াত্তু যাইত ফারিবা, আলহামদুলিল্লাহ। আল্লাহ আঁরা বেগ্গুনরে ইত্তেফাক এত্তেহাদর সাথে থাকিবল্লা, বউ জামাইর দরমিয়ানে এত্তেহাদ, মা বাবার দরমিয়ানর মাঝে এত্তেহাদ, ফুজ্জিয়াইন্তর দরমিয়ানর মাঝে এত্তেহাদ, ইমাম মুয়াজ্জিন অক্কল খতিব অলর দরমিয়ানর মাঝে, সমাজর মানুষ অক্কলর দরমিয়ানর মাঝে এত্তেহাদ, জিম্মাদার মামুর অক্কলর দিলর মাঝে এত্তেহাদ, তবলিগর জিম্মাদার, তবলিগর মামুর অক্কলর দিলর মাঝে এত্তেহাদ, মাদ্রাসার মুদাররিস অক্কলর দিলর মাঝে এত্তেহাদ, তালেব এলম অক্কল, স্টুডেন্ট অক্কলর দিলর মাঝে এত্তেহাদ, ফুরা সমাজর মাইনষর ভিতরে এত্তেহাদ, ইত্তেফাক আল্লাহ তাআলা কায়েম গরিয়োরে এই দুনিয়ার জমিনত্তু ফাক্কা ইমানদার বনি নিজর রাইট নিজে হাসিল গরি দুনিয়াত্তু যাইবল্লা আল্লাহ আঁরা বেগ্গুনরে তৌফিক নসিব ফরমাক, আমিন। وآخر دعوانا أن الحمد لله رب العالمين. والصلاة والسلام على سيد الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. رب ارحمهما كما ربياني صغيرا. আয় আল্লাহ, গুনাহগার বান্দা, সিয়াকার ফদকার বান্দা, অনর শাহী দরবারত হাত উঠাই, মেহেরবানি গরি আঁরা বেগ্গুনর সমস্ত সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দন আল্লাহ। আয় আল্লাহ, আঁরার মা বাবা, দাদা দাদি, নানা নানি, হঅর হরিয়া গেনা গোষ্ঠীয়াল যারা কবর বাসিন্দা বইন্যে, তারা প্রত্যেকর কবররে জন্নতর বাগান বানাই দিয়ো আল্লাহ। আয় আল্লাহ, যারা দুনিয়ার মধ্যে জিয়াতা আছে, তারারে সুস্থ হায়াত, নেক হায়াত দান গরি দও আল্লাহ। তারা বেগ্গুনরে আল্লাহ আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। আয় আল্লাহ, হাস গরিয়েরে জনাব হাফেজ মুহাম্মদ আয়াজ সাহেব আল্লাহ, আজিয়ার ওয়াজরা কায়েম গইজ্জে আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, ইতারার ভাই বইনাইন অল যারা দুনিয়ার মধ্যে জিয়াতা আছে আল্লাহ, আয় আল্লাহ, তারা বেগ্গুনর হায়াতর মধ্যে বরকত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, ইবার উগ্গা ছোড বাইচ্চা আল্লাহ। আয় আল্লাহ, দুনিয়ার জমিনর মধ্যে আইস্যে আল্লাহ, এই বাইচ্চারে নেককার, দিনদার, পরহেজগার বানাই দিয়ো আল্লাহ। এই বাইচ্চার হায়াতর মধ্যে বরকত নসিব গরি দিয়ো আল্লাহ। আয় আল্লাহ, আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, ইতারার ভাই বইনাইন বেগ্গুনরে আসমানি বালা, জমিনি বালাত্তুন হেফাজত ফরমাইয়ো আল্লাহ। আয় আল্লাহ রব্বুল আলামিন, ইতারার ভাই বইনাইন অল যুন হাছ গরি দুয়া ভাই বিদেশর মাঝে আছে আল্লাহ, জমিল সহ আল্লাহ, তারা যে ব্যবসা বাণিজ্যর মাঝে আল্লাহ, আয় আল্লাহ, তারা যে ইনকামর রাস্তার মাঝে, সঁরির মাঝে আছে, ইনর মাঝে বরকত নসিব গরি দিও আল্লাহ। তারার মা বাবার সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দিও আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুলি, যারার মা বাপ জিয়াতা আছে, মা বাবার সগিরা গুনাহ, কবিরা গুনাহ মাফ গরি দিও আল্লাহ। ওয়াজ ছড়াই দিয়ে দে ইবার বিবির গুনারে মাফ গরি দিও আল্লাহ। ইবার ফুজ্জিয়াইন্দরে অসুখ বিসুখত্তুন হেফাজত ফরমাইও আল্লাহ। আয় আল্লাহ, ইতার ঘরর মাঝে যেদুন মাইয়াফুয়াইন অল আছে, সমস্ত মাইয়াফুয়াইন অল ফর্দানশীন বানাই দিও আল্লাহ। এদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, বেগ্গুন সহ আরাকানর 40 লক্ষ রোহিঙ্গা মুসলমানর মাইয়াফুয়াইন বেগ্গুনরে অনে ফর্দার সাথে চলইয়া বানাই দিও আল্লাহ। আয় আল্লাহ, আঁরার মা বইনাইন যুনে ফর্দার সাথে চলের আল্লাহ, তারার আমলর মাঝে বরকত নসিব গরি দিও আল্লাহ। যারা বেফরদগি হালতর মাঝে চলের, তারারে হেদায়েত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, আরাকানর মুসলমান অল, আয় আল্লাহ, ঘর হারা, বাড়ি হারা, তর হারা, জমিন হারা, বেগ্গুন হারা, আরজনর আশার মাঝে জীবন হারার। হায় আল্লাহ, নিজর আসলি ওতনত যাইবল্লা যা যা জরুরত আছে, অনর গায়েবি খজানাত্তু ব্যবস্থা গরি দও আল্লাহ। আয় আল্লাহ, যারা দেশ লইবল্লা ফিকির গরের, মাথার ঘাম মেডিত ফেলার, নিজর রক্ত দিয়েরে জমিনরে রঞ্জিত গরের আল্লাহ। আয় আল্লাহ, সিয়াসত গরের, ফিকির গরের, মেহনত গরের, তলোয়ার ধইজ্জে, অস্ত্র ধইজ্জে, সহি তরিকা লই নিজর মা বাবার চেহারা ন দেখের, ফুজ্জিয়াইন্দর বিবি অলর চেহারা ন দেখের। আয় আল্লাহ, আসলি ওতন লইবল্লা যারা সহি তরিকা লই ফিকির গরের আল্লাহ, তারা বেগ্গুনর ফিকিরর মধ্যে বরকত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, যারা হাত তুলি বউত কিয়র মা বাবা, আরাকানর জমিনত্তুন আওয়াজ দের ফান লাগের, 3.5 হাত মাটির ভিতরত্তু আওয়াজ দের ফান লাগের। যেই সমস্ত মা বাবা, দাদা দাদি, নানা নানি, হঅর হরির কবর, শুক্রবার দিন জুমার নামাজর ফরে তারার কবরর মিক্কা চাই সালাম জানাইয়েরে দোয়া গরি, সূরা তেলাওয়াত গরি আইতাম। আয় আল্লাহ, কুরবাইন্না, রোজার সময়, ঈদর সময়, আয় আল্লাহ, শবে বরাত, শবে কদরর সময়, আয় আল্লাহ, যারার কবরর সামনে যাইয়েরে সূরা ইয়াসিন, সূরা ফাতিহা, আয়াতুল কুরসি তেলাওয়াত গইত্তাম। আয় আল্লাহ, আরাকানর জমিনত্তুন, বাংলাদেশর জমিনত্তুন 3.5 হাত মাটির ভিতরত্তুন আওয়াজ দের ফান লাগের আল্লাহ। ও আল্লাহ, যেদুনে মা হারাই হাত তুইল্লে, বাপ হারাই হাত তুইল্লে আল্লাহ। হায় আল্লাহ, ঘরর ভিতরে হত মাইয়াফুয়া ন জানি মা বইনাইন অল হাত তুইল্লে, মা নাই, বাপ নাই, জামাই নাই, বউ নাই, হাত তুইল্লে। হায় আল্লাহ, আজিয়ার ওয়াজর উছিলা লই তারার কবররে জন্নতর বাগান বানাইও আল্লাহ। ও আল্লাহ, আজিয়া 9 বছর ফইয্যন্ত আরাকানর মুসলমান অল ঘর ন দেখের, জমিন ন দেখের, গাছ গুছালা ন দেখের, আরাকানর বাতাস ন ফার। হায় আল্লাহ, হঁত্তে রাস্তা খুলিবো, অনর আসমানি রাস্তারে খুলি দও আল্লাহ। আয় আল্লাহ, আজিয়ার ওয়াজর উছিলা বানাই 40 লক্ষ রোহিঙ্গা মুসলমান অলর আমলর মধ্যে, হায়াতর মধ্যে, রিজিকর মধ্যে বরকত নসিব গরি দিও আল্লাহ। হায় আল্লাহ, বাংলাদেশ সরকার, police, BDR, army, RAB, APBn police সহ, হেড মাঝি, সাইড মাঝি, ব্লক মাঝি সহ, আয় আল্লাহ, বাংলাদেশর মুসলমান অল, যারা আরাকানর মুসলমান অলরে বুকর ভিতরে জাগা দিয়ে, বেগ্গুনর গুনারে মাফ গরি দও আল্লাহ। আয় আল্লাহ, আঁরা যারা হাত তুইল্লি, বউত মা অক্কল হাত তুইল্লে, বাপ হাত তুইল্লে, ঘরর মাঝে মাইয়াফুয়া জোয়ান অই গিয়ে। আয় আল্লাহ, জালেম অলে যৌতুক তোয়ার দে ইয়ানল্লা বিয়ার খরচ ফুছাই ন ফারের আল্লাহ। ও আল্লাহ, যৌতুক লদ্দে জালেম অলরে অনে স্পেশাল হেদায়েত নসিব গরি দিও আল্লাহ। আয় আল্লাহ, যে মার চোখর ফানি ফেলার, বাবার চোখর ফানি ফেলার, এই জালেম তো ধ্বংস অই যাইবোই। আয় আল্লাহ, এই জালেমরে হেদায়েত নসিব গরি দিয়রে, এ মা বাবারে অনে সমস্ত বেগ্গুনর ব্যবস্থা গরি দও আল্লাহ। আয় আল্লাহ, আঁরার ভিতরে চুরও আছে, ডাহাইতও আছে, জালেমও আছে, জেনাখুরও আছে, সুদখুর, জুয়াখুর, ঘুষখুর আছে। হায় আল্লাহ, তারফরেও অনর দরবারত হাত তুইল্লি, অনে হাতরে ফেরত ন দিবা। আল্লাহ।